ดาตุลุชิบ่เนาะวิงวยกูซีกูซีชินี่เยตาเนบาจองจนเราน้อมแทอปูวิงวยตะแลงชายาตะเลยสโลชินดินี่คิดมาสโลชินเตจาเรเนาะคิดสนิทอันนี้ฮัลโหลไม่ตังเลยเนาะอึมบ่ปี้อูโอเคเนาะโอเคเนาะอะคูคิดมาสโลชินเนาะคิดสนิทเนี่ยอันนี้บ่เนาะโตแต่เปียงเลยล่ะพี่เนาะคูสโลชินออนไลน์ลงไก่นี่เนาะพี่รู้ชินเสยอลงตะมาฤสโลชินอันตรายอันตรายดีดุมุฤชีลาบิဟုတ်တော့ဟုတ်လားခုဆိုလို့ရှိရင်ကျွန်တော်တို့ Facebook တွေဟုတ်လားကျွန်တော် TikTok software တွေကျွန်တော်တို့ကြည့်နေတဲ့အချိန်မှာဆိုလို့ရှိရင်တော့ online ဈေးတဲ့တမားတွေရောင်းနေတာမတွေ့ကြဘူးလားခင်ဗျာအများကြီးပဲเนาะအဲ့မှာဆိုလို့ရှိရင်သူတို့တွေကအဲ့လိုမျိုးအရာတွေเนาะကျွန်တော်တို့အမေတို့ငငယ်တုန်းကလိုမျိုးမဟုတ်တအိမ်ဝင်တအိမ်ထွက်เนาะဈေးပန်းရွက်ပြီးလို့ရှိရင်ရောင်းစရာမလိုဘူး online နဲ့အလွယ်တကူရောင်းလို့ရနေပြီပြီးလို့ရှိရင်ဆေးရောအလုပ်တမားတွေဆိုလို့ရှိရင်လည်းလူသားတွေရဲ့အစားဆေးရောအလုပ်တမားတွေသူတို့ကခိုင်းစီတော့တာဖြစ်တယ်เนาะလူတွေကလူသားတွေကတဖြည်းဖြည်းနဲ့အလောက်ကိုင်းတွေနေပါလာတာဖြစ်တယ်เนาะအဲ့လိုမျိုးအလောက်ကိုင်းတွေများလာတဲ့အခါမှာဆိုလို့ရှင်တေချာတယ်နောက်ထပ်အနာကက်မှာကြိုမမြင်နိုင်ဘူးเนาะဒီ3 4 5နှစ်မှာဆိုလို့ရှင်လဲလူသားတွေကတော့အလောက်ကိုင်းတွေလုံးဝเนาะဒါ short ချလာနိုင်တယ်ကျွန်တော်တို့အတွက်လဲအလောက်တွေချက်အောင်ဘလုံးရှားပါလာနိုင်တယ်ဖြစ်တယ်ခင်ဗျเนาะဒါဆိုလို့ရှင်အခုလိုအချိန်မျိုးမှာပေါ့เนาะကျွန်တော်တို့ကဘလို့အလောက်ကိုင်းတွေနဲ့ဘလို့ဝင်ငွေမျိုးကိုကျွန်တော်တို့အတွက်โจติมလို့ရှင်ရွေးချယ်ထားကြပြီလေတေချာတယ်ကျွန်တော်တို့โจติมလို့ရှင်မရွေးချယ်ထားကြသေးဘူးဆိုလို့ရှင်ရွေးချယ်ဖို့တော့ပို့အတွက်ပေါ့เนาะကျွန်တော်ကနေတိုက်သွင်းချင်ပါတယ်ခင်ဗျာเนาะအခုဆိုလို့ရှင်မဲဆိုလို့ကြည့်ကြည့်เนาะဒီ software လေးတွေဆိုလို့ရှင်ကျွန်တော်တို့နေ့စဉ်နဲ့အများမတုံးဆွဲကြဘူးလားခင်ဗျာတုံးဆွဲကြတယ်เนาะအခုဆိုလို့ရှင် Facebook เนาะ Clay အစားလူကြီးအစုံတုံးဆွဲနေကြတာဖြစ်တယ်เนาะဒီ Facebook တွေဆိုလို့ရှင်ကျွန်တော်တို့တုံးဆွဲရင်းနဲ့ပေါ့เนาะကျွန်တော်တို့အတွက်လည်းအကျိုးတယ်ဒါပေမဲ့ဒီ Facebook တွေတီထွင်တဲ့သူတွေအတွက်လည်းတို့လည်းအကျိုးရှိတာဖြစ်တယ်เนาะကျွန်တော်တို့ယွာမာဆိုလို့ရှိရင်လည်းအလွယ်တကူเนาะမိဘတွေနဲ့အလွယ်တကူစကားပြောလို့ရတယ်အရင်နဲ့ပြောလို့မရဘူးဟုတ်လားအခုဆိုလို့ရအလွယ်တကူပြောလို့ရတယ် Google တွေလည်းအတူတူပါပဲခင်ဗျเนาะကျွန်တော်တို့လိုအပ်တဲ့အချက်လက်တွေလိုအပ်တဲ့အစားစရာအကုန်လုံးမှာလို့ရတယ် Grab တွေလည်းအတူတူပါဟုတ်တယ်မလားအရန်မှလွယ်ကူတယ်ဒါဆိုလို့ရှိရင်ပေါ့เนาะဒီနေ့ခင်မှာပေါ့เนาะတူးနဲ့တူးပေါ့เนาะအဆင်ပြေအောင်ချိတ်ဆက်ပေးတဲ့အလုပ်တွေအလုံးကပေါ့เนาะအောင်မြင်နေဆိုတော့အခုနားထောင်နေမိတ်ဆိုတော့လက်ခံနိုင်ပါလားခင်ဗျာလက်ခံနိုင်ဘာဖြစ်လို့လဲဆိုလို့ရှိရင်တော့ကျွန်တော်တို့အတွက်လည်းအကျိုးရှိတယ်ပြီးလို့ရှိရင်အရာတွေတည်ထွင်နေတူတဲ့အတွက်လည်းအကျိုးရှိတာဖြစ်တယ်ခင်ဗျာဒါဆိုလို့ရှိရင်ပေါ့နော်ကျွန်တော်တို့ဆိုလို့ရှိရင်တော့တကယ်နော်ဒီမှာဆိုလို့ရှိရင်လာပြီးလို့ရှိရင်လေးလာတယ်အောင်မြင်ချင်တယ်ချမ်းသာချင်တယ်ဟယ်လိုโอเคနော်ကျွန်တော်တို့ကအောင်မြင်ချင်တယ်ချမ်းသာချင်တယ်ဆိုလို့ရှိရင်ကျွန်တော်တို့ကအောင်မြင်သူတွေတွေးတယ်လို့မျိုးအောင်မြင်သူတွေလောက်ဆောင်လို့မျိုးကျွန်တော်တို့တွေးတက်ဖို့မလိုအပ်ဘူးလားခင်ဗျလိုအပ်တယ်เนาะဒီမှာဆိုရှင်တော့အမေရိကန်တမရဒေါ်နထွန်းနဲ့เนาะကဘာကျော်စာရေးဆရာကြီးတော့ဘက်ကီရူစာကီပေါ့เนาะလူတို့ဆိုလို့ရှိရင်ပေါ့เนาะကျွန်တော်တို့လူသားတွေအားလုံးမှာဆိုလို့ရှိရင်ရွေးချယ်စရာဘဝနှမျိုးရှိတယ်ခင်ဗျအရင်တုန်းကဆိုလို့ရှိရင်လည်းကျွန်တော်လည်းမသိဘူးเนาะဒီလိုမျိုးရွေးချယ်ရမယ်ဆိုတာလည်းမသိဘူးဟုတ်လားဒီမှာဆိုလို့ရှိရင်မိတ်ဆွေတို့အရန်ကန်ကောင်းတယ်เนาะလူသားတွေအကုန်လုံးမှာဆိုလို့ရှိရင်ရွေးချယ်စရာဘဝနှမျိုးနှစားရှိတယ်မိတ်ဆွေတို့ကဘလို့ဘဝမျိုးကိုရွေးချယ်ခြင်းပါတလေခင်ဗျเนาะဒီမှာဆိုလို့ရှိရင်နံပါတ်1ဘဝရှိမယ်နံပါတ်2ဘဝရှိမယ်နံပါတ်1ဘဝကကြတော့ကျွန်တော်တို့9နှစ်ကနေအနှစ်20အထိပညာတွေတင်ကြတယ်ဟုတ်လားဒါလူတိုင်းတင်ကြတာပဲဟုတ်တယ်ဟုတ်အနှစ်20ပြည့်သွားလို့ရှိရင်ကျွန်တော်တို့ဘွဲရပြီလို့ရှိရင်เนาะကျွန်တော်တို့အလုပ်တွေလုပ်ကြတယ်အနှစ်ပေါင်း40အထိဟုတ်တယ်ဟုတ်နှစ်ပေါင်း40အထိเนาะအဲ့ဆိုလို့ရှိရင်ကျွန်တော်တို့အသက်တွေဘယ်လောက်ရှိပြီလဲခင်ဗျ60ပြည့်သွားပြီเนาะဒီစုံအများကြီးတင်နေတယ်နော်ဟယ်လိုโอเคနော်ဒါအဆင်ပြေတယ်ခုနကမိုက်လိုက်နေနော်နှစ်ပေါင်း60ဖြစ်သွားပြီကျွန်တော်တို့အသက်တွေကြီးသွားပြီဟုတ်လားအသက်တွေ60ပြည့်သွားပြီအိုသွားပြီဆိုလို့ရှိရင်ကျွန်တော်တို့အတွက်ပင်စင်စားခွင့်9နှစ်ဆိုလို့ရှိတယ်နော်ဒါနံပါတ်1ဘဝရှိတယ်သိထားတဲ့ဒီလိုမျိုးပင်စင်စားခွင့်9နှစ်ရရှိဖို့အတွက်ကကြတော့ကျွန်တော်တို့ကိုယ်တိုင်ကနေအစိုးရဝန်ထမ်းတမားတယောက်ဖြစ်ရမယ်ဟုတ်တယ်လားတကယ်လို့ဒါကျွန်တော်တို့ကိုယ်တိုင်ကနေအစိုးရဝန်ထမ်းတမားမဟုတ်ဘူးဆိုလို့ရှိရင်ကျွန်တော်တို့အိုတဲ့အထိတည်တဲ့အထိအလုံးလုံးမှသာဝင်ကိုရတာဖြစ်တယ်နော်ဘာဖြစ်လဲဆိုလို့ရှိရင်ကျွန်တော်တို့ပညာမသက်နော်ဘွယ်မရလို့ကျွန်တော်တို့သူများနိုင်ငံမှာလာလောက်စားရတာလေဟုတ်လားဒါဆိုတက်တက်လုံးကျွန်တော်တို့လုံးမှဝင်ကိုရတာဖြစ်တယ်ဒါနံပါတ်1ဘဝဖြစ်တယ်နော်နံပါတ်2ဘဝကကြတော့ပညာတွေတင်ကြတဲ့အနှစ်20အထိတူတူပါပဲခင်ဗျဒါပေမဲ့အလောက်ကိုပေါ့နော်နီးစနစ်တစ်ခုကိုတောင်းပြီးလို့ရှိရင်ကျွန်တော်တို့9နှစ်လေးပဲလောက်ရမယ်ပြီးလို့ရှိရင်အနှစ်ပေါင်း40အထိเนาะကျွန်တော်တို့နားလို့ရပြီ
แต่แกรู้ด่าไม่สื่อรู้ก่อนเนาะยุ่ยเฉยควรไปไหมสูรุษีนับไปที่บัวกูยุ่ยเฉยมาละนับไปที่บัวกูยุ่ยเฉยมาละกันเนี่ยติชาเร่นับไปที่บัวกูยุ่ยเฉยมาไปจะนอกูด่าเลยนับไปที่บัวกูยุ่ยเฉยมาไปดูมาเนาะอัตเตอูเรทีตีเรทีเราเราไม่ชินจาบุเอาละงานนี้เลยเวลาเราไปรู้สิ่งแต่เราหน้ายามเราเรื่อยไปรู้ได้ก็รู้ชินจามาไปเนาะโอเคอัสโลชินบ่เนาะจนเรามาสโลชินเนาะอคุสโลชินบ่เนาะอลุไก่นี่สโลชินลูดายก็บาบ่มาสโลชินอลุไก่นี่อันนูส่งชื่อเด้ครับเนี่ยฮอดๆล่ะกูซ้ำนี่ปะยันนี่โรงงานนี่อันหมายชื่อเด้ครับเนี่ยไอ้อลุไก่นี่อันหมายอันหมายชื่อแท้มาสโลชินเนาะวินงวย2မျိုး2สาပဲရှိတယ်ครับเนาะဒီမှာကြည့်လို့ရတယ်เนาะဘဲဘဲချမ်းကအမေရောင်ညာဘဲချမ်းကလိန်မော်ရောင်ဖြစ်တယ်เนาะဒါအက်ထစ်အင်ခန်းเนาะကျွန်တော်တို့လုံနိုင်မှာဒါเนาะကျွန်တော်တို့ဝင်ငွေရတာဖြစ်တယ်တကယ်လို့ကျွန်တော်တို့မလုံနိုင်တော့ရှင်เนาะဝင်ငွေမရတော့ပါဘူးเนาะဥပမာပေါ့เนาะဒါကြတော့ဘူးလိုမျိုးကျွန်တော်တို့အစိုးရဝန်ထမ်းတွေနေစားလာအကစားသမားတွေဟုတ်တယ်မလားကျွန်တော်တို့အခုဆိုလို့ရှိရင်တော့နေစားလုံးလုံးတာကျွန်တော်နေမကောင်းလို့เนาะအချမ်းမရေမကောင်းလို့ကျွန်တော်တို့နားလိုက်တာဆိုလို့ရှိရင်ကျွန်တော်တို့ ਨੇ ဝင်ငွေရလာခင်ဗျာမရဘူးဟုတ်တယ်မလားကျွန်တော်တို့အခုလက်ရှိမှာဆိုလို့ရှိရင်လည်းကျွန်တော်တို့အထက်မှာရှိရတယ်เนาะပြီးလို့ရှိရင်ဒါကြတော့เนาะတပိုင်းတနိုင်စီးပွားရေးလုပ်ငန်းရှင်တွေဘယ်လိုမျိုးလဲဆိုလို့ရှိရင်တော့သူတို့ကိုယ်တိုင်ကနေပေါ့เนาะယင်းနီမြုံနှံလိုက်တဲ့ဟာတော့ယင်းနီမြုံနှံလိုက်တဲ့ဥပမာပေါ့ကော်ဖီဆိုင်နေပွေမယ်ဈေးဆိုင်တစ်ဆိုင်ပွေမယ်ပေါ့ဟုတ်လားသူတို့ဈေးဆိုင်ပွေမှဒါသူတို့ဝင်ငွေရတာဖြစ်တယ်ခင်ဗျအဲ့ဒီနေ့မှာသူတို့အရေးကြီးကိစ္စရှိတယ်ဖြစ်စေเนาะကျွန်တော်သူတို့နားလိုက်တာနဲ့ဝင်ငွေတို့လည်းเนาะလုံးဝသူတို့နဲ့အတူရနာသွားတာဖြစ်တယ်ခင်ဗျเนาะဒါကြတဲ့ active အပိုင်းမှာဖြစ်တယ်เนาะကျွန်တော်တို့အခုလက်ရှိရှိနေတာဘယ်အပိုင်းမှာရှိလဲ active အပိုင်းမှာဟုတ်တယ်မလားအဲ passive income ဟာဆိုလို့ရှိရင်တော့တေချာတယ်เนาะဒါကြတော့အရင်ကြီးအများကြီးရှိတဲ့သူတွေအတွက်ဆိုလို့ရှိရင်တော့လုံလို့ရတယ်ဆိုလို့ရှိရင်တော့ဥပမာပေါ့เนาะညစနစ်တွေသူတို့အတုံးချလိုက်မယ်အချိန်တူတူတွေနဲ့ဟုတ်တယ်မလားအဲဒီမှာဆိုလို့ရှိရင်တော့အာသူတို့ဘယ်လိုမျိုးပြောဆိုလို့ရှိရင်တော့ပတ်စံရှိတဲ့သူတွေဆိုလို့ရှိရင်သူတို့ကကွန်ဒိုတိုက်ခန်းတွေသူတို့တီဆောက်လိုက်မယ်ခင်ဗျသူတို့ကွန်ဒိုတိုက်ခန်းတွေတီဆောက်တဲ့အချိန်မှာဆိုလို့ရှိရင်တော့အချိန်တွေပေးရတယ်ပြီးလို့ရှိရင်အချိန်တွေပေးရတယ်ယင်းဤတွေမြုံနိုင်ရတယ်ဒါပေမဲ့ဒီကွန်ဒိုတိုက်ခန်းတီဆောက်ပြီးလို့ရှိရင်အောင်မြင်သွားလို့ရှိရင်သူတို့တသက်လုံးထိုင်စားလို့ရပြီဟုတ်လားဟန်နီမွန်ထွက်နေလဲဝင်ငွေရတယ်ပြီးလို့ရှိရင်လည်းချစ်ချစ်နဲ့သွားလဲနေလဲဝင်ငွေရတယ်ခင်ဗျနော်ပြီးလို့ရှိရင်အောက်မှာဆိုလို့ရှိရင်လည်းငွေကိုငွေပြန်ခိုင်းနေပေါ့နော်။ဘာဖြစ်လဲငွေကိုငွေယင်းဒီမြုံနှံလိုက်တယ်နော်။ဘဏ်ပတ်စံရှိတယ်ဆိုလို့ရှိရင်ဘဏ်မှာငွေအပ်မယ်ဘဏ်အတိုးတွေချားစားမယ်နော်။တခြားတဲ့အဲ့ဒီလောက်ယင်းဒီမြောင်များစွာဒီဘက်မှာဆိုလို့ရှိရင်ကျွန်တော်တို့အခြေခံလူတန်းစားတွေကဒါယင်းဒီနိုင်ကြလားခင်ဗျ။အများကြီးကုန်တယ်ကျွန်တော်တို့ဘယ်ယင်းဒီနိုင်ဘူးနော်။ဒါပေမဲ့ကျွန်တော်တို့အတွက် passive income ဝင်ငွေရနိုင်လားဆိုတာနောက်ထပ်အလုပ်တစ်ခုရှိပါသေးတယ်ခင်ဗျာเนาะကျွန်တော်တို့ကအရင်နည်းနည်းလေးနဲ့ကျွန်တော်တို့စားတင်လို့ရပြီလို့ချင်းစုံရှုံရမှာကိုလည်းကြောက်စရာမလိုဘူးပြီးလို့ချင်းအကျိုးခံစားခွင့်အများကြီးအများကြီးပြန်ရမယ်အလုပ်ပဲဖြစ်ပါတယ်ခင်ဗျာเนาะအဲ့ဒီလောက်ကတော့ဒီနေ့เนาะဆက်ဆက်စမောလို့ခေါ်တဲ့ယနေ့ခေတ်ကွန်ရက်စီးပွားရေးစနစ်ပဲဖြစ်ပါတယ်ခင်ဗျာเนาะအခုဆိုလို့ရှိရင်မိတ်ဆွေတို့เนาะမိတ်ဆွေတို့အပါဝင်เนาะအိမ်ငှိုက်နေကြပြီเนาะโอเคไม่สวยတော့အပါဝင်မိုက်ဆွေတော့တိတဲ့တငယ်ချင်းအပေါင်းတင်းတွေပေါ့เนาะဒီတုံးဆွဲနေကြပစ္စည်းလေးတွေဆိုလို့ချင်းပုံမှန်ဆိုလို့ချင်းကျွန်တော်တို့ပြန်မဝယ်တုံးခဲကြပါတယ်ခင်ဗျတေချာတယ်เนาะကျွန်တော်တို့ကဤဆက်ရာစေဆိုင်မှာကျွန်တော်တို့ဝယ်တုံးခဲကြတယ်နှစ်တွေလည်းအကြိုင်ပတ်စံတွေပြန်ရခဲ့ဘူးပတ်တလားခင်ဗျမရခဲ့ဘူးကျွန်တော်ဆိုလို့ချင်း17နှစ်အပြင်မှာစားတုံးတယ်เนาะဒီထိုင်းနိုင်ငံမှာဘာမှမရရှိခဲ့ဘူးเนาะတေချာတယ်เนาะဒီမှာဆိုလို့ရှိရင်တော့ကျွန်တော်တို့ဒီပစ္စည်းလေးတွေကိုပေါ့เนาะကျွန်တော်တို့ကနေရာလေးပြောင်းပြီးလို့ရှိရင်ဝယ်သုံးလိုက်ရုံနဲ့ကျွန်တော်တို့ရှေ့ရာဝင်ခွင်းပြီးပေးပြီးလို့ရှိရင်ကျွန်တော်တို့ကိုယ်ပိုင်စီးပွားရေးလုံးလို့ရတယ်ခင်ဗျအရန်နမကောင်းတယ်เนาะဒီမှာဆိုလို့ရှိရင်ပေါ့เนาะ Hello Okay เนาะဒီမှာဆိုလို့ရှိရင်ပေါ့ဆက်စမောမှာဆိုလို့ရှိရင်လေပစ္စည်းတွေเนาะအများကြီးထောက်လုံးပေးထားတာဖြစ်တယ်ခင်ဗျကျွန်တော်တို့ကဆိုလို့ရှိရင်ဘယ်လိုမျိုး Okay เนาะ Okay မိုက်တန်လေအစင်မပြေဘူးတဲ့เนาะအဲဒါဆိုလို့ရှိရင်လေเนาะဆက်စမောကဘယ်ကပတ်စံတွေနဲ့ဝင်ငွေတွေကိုကျွန်တော်တို့ကိုပေးတယ်လဲဆိုတာလူတိုင်းကတော့အာစဉ်းစားမှာပဲเนาะမိုက်တန်လေเนาะဟယ်လိုဟယ်လိုโอเคလက်ခုပ်တန်ကြဲကြဲလေးတီးပေးပါဦးခင်ဗျာเนาะအာโอเคเนาะဒီမှာဆိုလို့ရှိရင်ပေါ့เนาะတေးချားတယ်ဆက်စမောကဘယ်ကပတ်စံတွေနဲ့ဝင်ငွေတွေကိုကျွန်တော်တို့ကိုပေးတယ်လဲဆိုတာလူတိုင်းကအများပြားပေါ့เนาะစဉ်းစားမှာပဲဒါပေမဲ့ပေါ့เนาะဘယ်လိုမျိုးပေးတယ်လဲဆိုလို့ရှိရင်ကျွန်တော်ကိုယ်တိုင်လည်းအရင်ကတွေ့ဝေဘူးတယ်เนาะပုံမှန်ဆိုလို့ရှိရင်ကျွန်တော်တို့စားသုံးသူတယောက်အဖြစ်နဲ့ပစ္စည်းတစ်ခုကိုဝယ်သုံးတော့မယ်ဆိုရင်စေးနှုန်းက100ရာခိုင်နှုန်းအပြည့်ကျွန်တော်တို့ပေးပြီးတော့ဝယ်ရတာဖြစ်တယ်เนาะတကယ်လို့เนา
สยองก็เย็นเนี่ยอันเนี้ยเป่ามิโลชินเนาะอยู่ไล่ได้ก็เนาะงาเสียไกลเนาะบลูမျိုးผิดเลยสรุปชินอุบมาเปียวๆมั้ยเนาะอกุสรุปชินเราเนสินเนี่ยอันเนี้ยตั้วใต้နေจ้าတယ်ตั้วใต้ซีဟုတ်ล่ะตุ้มมาสรุปชินอเปิ่นป๊าวลาดาရှိล่ะမရှိဘူးဟုတ်လားမိုးပေါ်ကလေးမပြောက်ကြဘူးမြေကြီးကလည်းမပေါက်လာအောင်သူ့မှာဆိုလို့ရှိရင်ထုတ်လုပ်ထားတဲ့စိတ်ယုံဆိုတာရှိတယ်ဒီတွားတိုက်စေးထုတ်လုပ်ထားတဲ့စိတ်ယုံဆိုလို့ရှိရင်ပေါ့နော်သူကဆိုလို့ရှိရင်ထုတ်လုပ်ထားတာက40ရာခိုင်နှုန်းလောက်ပဲထုတ်ထားတယ်သူလည်းအရင်နဲ့အမြန်ပေါင်းပြီးလို့ရှိရင်ယူလိုက်တာက50ရာခိုင်နှုန်းဒါဆိုလို့ရှိရင်ဂျန်တဲ့50ရာခိုင်နှုန်းကဘယ်ပြောက်သွားပါသလဲသိချင်ကြလားသိချင်တယ်เนาะဥပမာပေါ့ตั้วไตซี้ကသူတို့ထုတ်ပြီးလို့ရှိရင်ပြီးပြီးเนาะကျွန်တော်တို့စားသုံးသူတွေတိတ်ဖို့အတွက်ဆိုပြီးလို့ရှိရင်သူကပြန်လဲပြီးလို့ရှိရင်ပေါ့เนาะจอญาမင်းသားမင်းသမီးတွေငားရတယ်ခင်ဗျဒါဆိုလို့ရှိရင်จอญาမင်းသားမင်းသမီးတွေကအလကားလာပြီးလို့ရှိရင်จอญาပေးမလားမจอญาပေးဘူးเนาะသူဘီယိုထဲမှာဆိုလို့ရှိရင်တော့เนาะ15စကားလောက်จอญาမျက်နှာပြပြီးရင်ပြီးပြီးเนาะသူတို့ကပစ္စည်းသုံးချင်မှာသုံးမှာဒါပေမဲ့จอญาမင်းသားမင်းသမီးတွေကသူတို့จอญาကယူလိုက်တယ်เนาะ20ရာခိုင်နှုန်းခုနကပစ္စည်းရဲ့တန်ဖိုးက50ရာခိုင်နှုန်းဆိုလို့ရှိရင်ဘယ်လောက်ဖြစ်သွားပြီလဲ80ရာခိုင်နှုန်းဖြစ်သွားပြီအဲ့ဆိုလို့ရှိရင်ကြောညာမင်းသားမင်းသမီးတွေကသူတို့ကြောညာပြီးရင်ပြီးပြီတအိမ်ဝင်တအိမ်ထွက်ဘဲမှသူသွားပြီလို့ရှိရင်မရောဘူးဟုတ်တယ်ဟုတ်အဲ့ဆိုလို့ရှိရင်တော့လက်ကားဆိုတဲ့ကုန်တယ်ကနေရာအတီးတီးမှာရောက်ဖို့အတွက်သူက7ကားတွေနဲ့ငားပြီးလို့ရှိရင်တော့သူတို့ပို့ဆောင်ရတာဖြစ်တယ်အဲ့ဆိုလို့ရှိရင်နေရာအတီးတီးမှာရောက်ဖို့အတွက်ဆိုလို့ရှိရင်သူကလည်းโอ้ท่านย่าได้ปู่ย่าได้ไอ้กาဆိုလို့ရှင်အလကားသူကပို့ပေးမှာလားမပို့ပေးဘူးเนาะဒါဆိုလို့ရှင်သူလည်း30ရာခိုင်နှုန်းထက်မှန်ပြီလို့ရှင်ယူလိုက်တယ်ဆိုလို့ရှင်ပစ္စည်းရဲ့တန်ဖိုးက80ရာခိုင်နှုန်းတော့ဖြစ်သွားပြီเนาะအဲလက်ကားကလည်းသူကပို့ပြီးလို့ရှင်လည်းဒီ7ပစ္စည်းလိုတက်နေရာအတီးတီးမှာရောက်ပြီးပြီဆိုလို့ရှင်လည်းเนาะမက်ခိုတွေเนาะလိုတက်တွေဆိုလို့ရှင်သူတို့ဝယ်လာတဲ့ဒီ80ရာခိုင်နှုန်းနဲ့သူပြန်ရောင်းမှာလားကျွန်တော်တို့ကိုပြန်မရောင်းဘူးဟုတ်လားဘာဖြစ်လဲဆိုလို့ရှင်သူတို့ကเอกงกาฤยีกามีกาฤไปหาดาผิดเนาะวนดันกาฤหรอล่ะวนดันเออละละๆนี่ฤเลยวนว่าละสิขับคุณค่าหรอล่ะอาจารย์ชูๆนี่เนี่ยอะมาสรุปตูโดอะละกายาดาไม่ห่าวตูโดง้ายาดาผิดเดาสรุปสิเนี่ยตูได้20ยาไก่น้องถ้ามันไม่รู้สิอยู่บีสรุปสิปิสตําโบก็တော့ตะยายาไก่น้องผิดตัวบีครับเนาะจนเราจิๆแน่ๆเนี่ยจีบิบิบิเนี่ยအပြင်မှာဝယ်တုံးခဲတာနှစ်ပေါင်းနေဘယ်လောက်ရှိပြီလဲခင်ဗျအကြာကြီးပဲဟုတ်တယ်လားပတ်စံတွေပြန်ရခဲ့ဘူးလားเนาะပြန်မရရှိခဲ့ဘူးเนาะဒီမှာဆိုလို့ရှိရင်ပေါ့เนาะကျွန်တော်ကနေကျွန်တော်တို့ကနေပေါ့เนาะဒိုင်းရိုက်ဝယ်စားတုံးရင်းနဲ့ပေါ့เนาะအကျိုးခံစားခွင့်50ရာခိုင်နှုန်းမှ60ရာခိုင်နှုန်းထိဈေးကွက်ပလန်တွေကတိုင်ကျွန်တော်တို့ကိုအပြေဝပေးထားတာဖြစ်ပါတယ်ခင်ဗျเนาะလက်ခုပ်တန်လေးတီးပေးလို့ရတယ်เนาะဒီမှာဆိုလို့ရှိရင်ပေါ့เนาะကျွန်တော်တို့ကနေပေါ့เนาะစာသုံးသူဘဝကနေပေါ့เนาะကျွန်တော်တို့ကပိုင်ရှင်ဘဝကိုဖြစ်နိုင်ခြင်းเนาะပြောင်းလဲပေးနိုင်တဲ့တရားရဂိုင်းတော့ကျွန်တော်တို့တောင်းဆွဲမယ်ဆိုလို့ရှိရင်ပိုင်ရှင်ဘဝကိုပြောင်းနိုင်တာဖြစ်ပါတယ်ခင်ဗျเนาะပြီးလို့ရှိရင်ကျွန်တော်တို့ပုံမှန်တုံးနေကြလဲပစ္စည်းတွေဆိုလို့ရှိရင်တေကြတယ်เนาะပစ္စည်းတွေကဟိုရွှေတို့ငွေတို့မှမဟုတ်တာเนาะပုံမှန်သွားတိုက်ကောင်းလျှော်ရေချိုးမျက်နှာတိဟုတ်လားဒီပစ္စည်းလေးတွေတုံးရင်းနဲ့တုံးရင်းနဲ့နေရာလေးပြောင်းတုံးလိုက်ရင်ねကျွန်တော်တို့ကိုပိုင်စီးပွားရေးလုပ်လို့ရတယ်ဝင်ငွေအများကြီးအများကြီးပြန်လဲလို့ရှိရင်ရှာလို့ရတယ်ဆိုလို့ရှိရင်မကောင်းလားခင်ဗျာကောင်းတာပေါ့เนาะอืมအရှိโอเคเนาะ client name သူโอเคเนาะအခုဆိုလို့ရှိရင်ပေါ့เนาะ marketing company မှာအပြင်မှာဆိုလို့ရှိရင် company တွေအများကြီးအများကြီးရှိတယ်ခင်ဗျာเนาะအဲ့လိုမျိုး company တွေအများကြီးအများကြီးရှိတဲ့အထက်မှာဆိုလို့ရှိရင်ကျွန်တော်တို့ကဘာကြောင်းဆက်ဆက်စမော company ကိုရွေးချယ်ရတယ်ဆိုလို့ရှိရင်ကျွန်တော်တို့ရဲ့ဆက်ဆက်စမော company မှာအားတာတဲ့အချက်3ချက်ရှိလို့ပါပဲခင်ဗျာသိချင်ကြလားသိချင်တယ်เนาะဒါဆိုလို့ရှိရင် number 1အားတာချက်ကကြတော့နော်ကုမ္ပဏီတည်ထောင်တဲ့ပိုင်ရှင်တွေ marketing အသိပညာနဲ့အတွေ့အကြုံရှိပြီးလို့ရှိရင်ကိုယ်တိုင်စီမံခန့်ခွဲနိုင်တဲ့အရေးချင်းလည်းရှိပါတယ်ခင်ဗျာ။နော်ကျွန်တော်တို့ပထမကုမ္ပဏီပိုင်ရှင်နာမည်ကတော့ဒေါက်တာစစ်ထွေ KH ရှဝနံပဲဖြစ်ပါတယ်။နော်သူကဆိုလို့ရှိရင်ပေါ့နော်စီရစိတ်ယုံထဲမှာဆိုလို့ရှိရင်ပေါ့ဘာတကူပေါ့နော်ရရှိထားတဲ့တထေတူလည်းဖြစ်ပါတယ်ခင်ဗျာ။နော်တကယ်မှတော်တယ်နော်ပြီးလို့ရှိရင်ဟိုဒီနားနှာခေါင်းလက်ချောင်းဌာနတွေနော်မန်နေဂျင်းဒါရိုက်တာတွေရတယ်ဖြစ်တယ်နော်သူဆိုလို့ရှိရင်လည်းနော်ဟိုထိုင်းပြည်ရင်ပေါ့နော်မယ်တော်ဆိုလို့ရှိရင်တကယ်မှစေကူထားခဲ့တဲ့ပုံကိုတူလည်းဖြစ်တယ်ခင်ဗျာ။နော်မာကတင်အသွေးကြုံဆိုလို့ရှိရင်သူက16နှစ်ရှိတယ်ခင်ဗျာ။နော်16နှစ်ရှိတယ်ဒီကုမ္ပဏီမှာမဖွင့်လင်းခင်ကတည်းကအခုဆိုလို့ရှိရင်ကျွန်တော်တို့ရဲ့ဆက်စမောကုမ္ပဏီမှာဆိုလို့ရှိရင်ဖွင့်လင်းလာတာဆိုလို့ရှိရင်တော့10နှစ်ကြည့်ပြီเนาะ10နှစ်တောင်မှကျော်လာပြီဆိုလို့ရှိရင်
ตู้เยอะอตุ้ยจองสโลชินอกุสโลชินนาเซเนี่ย6นิดต่อมาရှိပြီခင်ဗျာဒီလိုမျိုးအတွေ့အကြုံအမြင်ကျဲတဲ့တဖေးတွေနဲ့ကျွန်တော်တို့လက်တွဲလောက်ရတာဆိုလို့ရှင်ကျွန်တော်တို့အတွက်အယံနမကံကောင်းတယ်ခင်ဗျာเนาะဥပမာပေါ့မိတ်ဆွေတို့မိတ်ဆွေတို့အဆိုတော့เนาะအယံနမတချင်းဆိုတော့ချင်းနေဆိုလို့ရှင်တော့ကျွန်တော်နဲ့လာတင်ပါလားမဟုတ်ဘူးเนาะအာစာနေတော့တင်ပါပေါ့ဟုတ်လားအဲတကယ်လို့ဒါပေါ့เนาะကျွန်တော်တို့ကတီစီပွားကြီးမှာအောင်မြင်ချင်တယ်เนาะချမ်းသာချင်တယ်ဆိုလို့ရှင်ကျွန်တော်တို့ရဲ့ company ပိုင်ရှင်နဲ့ပညာသင်ဖို့လိုအပ်တယ်ခင်ဗျเนาะဒါဆိုလို့ရှင်ဒေါက်တာစထူဝီကရဲ့ခြေဝန်းနဲ့သူတရားထဲလောက်တာလားဆိုတာလည်းမဟုတ်ပါဘူးခင်ဗျအရန်ချစ်ရတယ်သူရဲ့ငွေတငွေချင်းတရားရှိတယ်เนาะငွေပေါင်းငွေတငွေချင်းเนาะအဲသူ့နာမည်ကတော့ CEO နော်ဖက်ကနိခိလဝစ်ဂျစ်ပဲဖြစ်ပါတယ်ခင်ဗျเนาะသူကဆိုလို့ရှင်စီမံခန့်ခွဲသူလူတွေကိုထုချွန်အောင်တင်ကြပေးပြီလို့ရှင်ပြူဟာတွေကိုပေါ့เนาะချမှတ်တဲ့နေရာမှာဆိုလို့ရှင်အရန်နဲ့မှကျွမ်းကျင်တဲ့ပုပ်ကိုတဖေးတူလေးဖြစ်ပါတယ်ခင်ဗျသူဆိုလို့ရှင်ဘွဲတယ်အများကြီးပိုင်ဆိုင်ထားဖြစ်တယ်ကျွန်တော်မဖတ်တတ်ဘူးเนาะဖတ်တတ်တဲ့သူဖတ်ကြည့်ပေါ့เนาะโอเคเนาะအဲ့လိုမျိုးပေါ့ကျွန်တော်လိုမျိုးเนาะအများကြီးမကြည့်နဲ့သူတင်ပေးတဲ့ဒီနီးစနစ်တင်တန်းမှာဆိုလို့ရှင်လေကျွန်တော်ကိုယ်တိုင်ကနေเนาะမသိပေမဲ့နားမလည်ပေမဲ့လေเนาะ slide လေးပြောက်သွားပြီโอเคเนาะကျွန်တော်ကိုယ်တိုင်လည်းမသိနားမလည်ပေမဲ့လေเนาะတလားဝင်ငွေ5000ဘတ်တော့မှလုံးရုပ်ရရလေခင်ဗျတကယ်မှကောင်းတယ်နော်သူဆိုလို့ရှိရင်တင်ပေးတဲ့ဒီဆက်ဆက်သမောင်းလီဒါရှစ်အကယ်ဒမီတင်ကြံကြအာတင်တန်းချောင်းကြီးပေါ့နော် SLA နီးစနစ်အဲ့ဒီနီးစနစ်အတိုင်းသူတင်ချပို့ချတဲ့အတိုင်းကျွန်တော်တို့အယောက်စီတိုင်းလာတင်ယူမယ်ဆိုလို့ရှိရင်လူတိုင်းအောင်မြင်လို့ရတယ်အတွေ့ကြုံရှိစရာမလိုဘူးအရင်ကဟေးမာကတ်နဲ့အလောက်မှကျွန်တော်လှုပ်ဘူးတဲ့နော်ဒါမှမအောင်မြင်နော်မလှုပ်တူအာမလှုပ်ဘူးတီဖြစ်စေလှုပ်ဘူးတီဖြစ်စေအကုန်လုံးလူတိုင်းအောင်မြင်လို့ရတယ်ခင်ဗျာဒီနီးစနစ်အတိုင်းတင်ယူသွားမယ်ဆိုလို့ရှိရင်ပေါ့နော်အရင်နာမကောင်းပါတယ်ဒါတူတရားတဖေးเนาะတဖေးတူတို့ဆိုလို့ရှင်ဒီမှာကြည့်လို့ရတယ်เนาะအမဇလန်းနေမှာမအများကြီးပဲโอเคเนาะတို့ရတာဒါနံပါတ်1အတားချက်ဖြစ်တယ်နံပါတ်1အတားချက်เนาะနံပါတ်1အတားချက်ကကြတော့ဗာလဲဆိုလို့ရှင်အေးเนาะမိုက်တွေပေးလိုက်ယူလိုက်ပေးလိုက်ယူလိုက်ဟယ်လိုဟယ်လိုဟယ်လိုအသိမ်းပြေမနေဘူးเนาะโอเคเนาะနံပါတ်1အာတာချက်ကုမ္ပဏီပိုင်ရှင်တဖေးနဲ့ဦးရဲ့အာတာချက်ဟုတ်လားဒါနံပါတ်2အာတာချက်ကကြတော့ပစ္စည်းအမျိုးအစားစုံလင်စွာရှိပြီလို့ရှိရင်ပေါ့เนาะရုံွယ်ပေါင်းများစွာရှိတယ်เนาะအဟယ်လိုဟယ်လိုဟယ်လိုအာโอเคเนาะဒီတိုင်းပြောโอเคเนาะဒီမှာဆိုလို့ရှိရင်ရုံွယ်ပေါင်းများစွာရှိတယ်ခင်ဗျာတေးကြတဲ့ရုံွယ်ပေါင်းများစွာရှိတဲ့အခါကျတော့ကျွန်တော်တို့အလုပ်လုပ်တာတကယ်မှအဆင်ပြေတယ်ခင်ဗျာเนาะနိုင်ငံပေါင်းဆိုလို့ရှိရင်တော့၈နိုင်ငံတမှာဈေးကွက်တွေထိုးဖောက်ထားပြီးသားဖြစ်တယ်เนาะထိုင်းမြန်မာလာအိုကမ္ဘောဒီးယားဗီယက်နမ်မလေးရှားစင်ကာပူနိုင်ငံတွေလည်းသူကဖွင့်လင်းထားတယ်ဖြစ်တယ်เนาะအဲနောက်ထပ်ဆိုလို့ရှိရင်ပေါ့เนาะအာရုံတွေလည်းဖွင့်လင်းဖို့ရှိတယ်เนาะအဲဒီမှာဆိုလို့ရှိရင်ရုံတွေဆိုလို့ရှိရင်အများကြီးတယ်เนาะနိုင်ငံအသီးသီးကြီးလို့ရတယ်ခင်ဗျာကျွန်တော်တို့ကြိုက်တဲ့နေရာမှာဥပမာကျွန်တော်တငယ်ချင်းတွေเนาะအိုးမလေးရှားမှာရှိနေတယ်ကျွန်တော်တို့တခိုင်းမှာရှိနေတယ်သူတို့ကိုသွားပြီးရှင်ပြောပြတယ်ဟေးမလေးရှားမှာရုံရှိတယ်ဒါဆိုလို့ရှင်သူတို့လေးလှုပ်လို့ရတယ်ခင်ဗျာကြိုက်တဲ့နေရာမှာကျွန်တော်တို့လှုပ်လို့ရရဆိုလို့ရှင်မကောင်းလားခင်ဗျာကောင်းတယ်တကယ်လို့ရုံတရုံမှာရှိတယ်ပန်ပုံးနေရာမှာတခုပဲရှိနေတယ်ဆိုလို့ရှင်လည်းကြံတဲ့နေရာတည်တည်မှာလှုပ်လို့မရဘူးဒီမှာဆိုလို့ရှင်ရုံတွေဆိုလို့ရှင်လည်းအများကြီးရှိတယ်โอเคเนาะဒီမှာဆိုလို့ရရှေ့တောင်ပိုင်းအရှေ့အနောက်ပိုင်းเนาะချုံမလီအကောက်လုံးဖက်ကြည့်လို့ရတယ်เนาะဖက်ပြဖက်မပြတော့ဘူးเนาะအဲဒီမှာဆိုလို့ရှိရင်တော့အများကြီးပဲเนาะအဲပြီးလို့ရှိရင်လည်းဒီမှာဆိုလို့ရှိရင်ကျွန်တော်တို့အာပစ္စည်းဝယ်မယ်ဆိုလို့ရှိရင်လည်းဝန်ထမ်းလှလှလေးတွေဟုတ်လားအာစวัสดีค่ะတို့เนาะအာတေးတေးချာချာလေးเนาะတကယ်ကမှအပြည့်မှာကျွန်တော်တို့စားသုံးတလူမျိုးဝယ်စားသုံးတလူမျိုးဒါဝန်ထမ်းတွေလည်းရှိတယ်ခင်ဗျအရာနာမကောင်းတဲ့နံပါတ်1အာပါချက်ရုံွယ်တွေအများပေါင်းเนาะအကောင်လုံးစုစုပေါင်းဆိုလို့ရှိရင်တော့30နဲ့ရှိရုံလုံးမှာเนาะကုမ္ပဏီတွေဖွင့်လင်းထားပြီးသားဖြစ်တယ်ခင်ဗျရန်နမကောင်းတဲ့ကုမ္ပဏီအတွက်လက်ခုပ်တန်ကြကြလေးပြင်ချင်တယ်နိုင်ရတာစင်ပြီเนาะအဲဒီမှာဆိုရင်အခန်းတွေเนาะအများကြီးရှိတယ်เนาะအဲဒါပညာသင်ပေးတဲ့အခမ်းမအကြီးတွေပေါ့เนาะဒါနံပါတ်1အားသာချက်ဖြစ်တယ်နံပါတ်3အားသာချက်ကကြတော့เนาะကုမ္ပဏီပိုင်ရှင်ဒီအကျဉ်းစာရိတ်တာနဲ့ကိုကျင်းတိတ်ခါအရန်နာမကောင်းမွန်တယ်တေးချားတဲ့ကျွန်တော်တို့အလုံးလုံးတော့မယ်ဆိုလို့ရှိရင်တော့တသေးတွေကအကျဉ်းစာရိတ်တာမကောင်းဘူးစိတ်ပုတ်နေတယ်ဆိုလို့ရှိရင်ကျွန်တော်တို့အလုံးသွဲလောက်တာရေရှည်သွားလို့ရလားခင်ဗျမရဘူးကုမ္ပဏီမကောင်းပြောင်းလို့ရတယ်ဟုတ်လားပစ္စည်းမကောင်းရင်ပြောင်းလို့ရဒါပေမဲ့တသေးရဲ့အကျဉ်းစာရိတ်တာမကောင်းဆိုလို့ရှိရင်ကျွန်တော်တို့ဘလို့မှပြောင်းလဲပေးလို့မရဘူးဟုတ်တယ်ဟုတ်အခုဆိုလို့ရှိရင်ကျွန်တော်တို့ရဲ့ကုမ္ပဏီပိုင်ရှင်တသေးဆိုလို့ရှိရင်တကယ်ကိုမှ pride စိတ်အပြည့်နဲ့နော်လူသားတိုင်းအပေါ်ညီတူညီမျှသူကဆက်ဆံတယ်ခင်ဗျเนา
แต่แกก็มาเนาะโบเชิงกุ้ยลูมิวไปอ๋อตัวก็ท้ายลูมิวมาตัวก็ไปไล่จับมาหูเนาะเนี่ยมาลูมิวท้ายลูมิวมาควยชาบูแทนตัวไปเนาะไม่ยอมรู้สโลชินเลยเนาะจะน่ารู้สโลยาแทกันเนาะเปลี่ยนแนวสโลชินเนาะตัวยาเลยตัวสีวายตั้มาลูมิวไปตัวสั่นเลยยันนำมาเกาเนี่ยตัวเทียดเด็กเนี่ยเนาะพี่ลูกชิ้นลูมิวอ่ะพอเลยตัวเลซามุชิเลยพี่ลูกชิ้นตัวชาท่าจะซีจะเนี่ยซีกันตายเลยไล่หน้าสาวเยลูสาวเนี่ยเลยตัวเทียดไปจะไปเลยเนี่ยเนาะแต่แกมาเนาะปลายตาเสียพี่เนี่ยเนาะตุสุลุชินในบูมาชาวมูยองมาชาวเตชาเลยเนาะเตชาตัวเตทีเลยสุลปัสสันชีเลยสุลุชินเอ้ยปัสสันชีเลยลูกงาไปลุชินเนาะตัวไปลุชินลูเลยเนาะแต่แม่จะน้อยด้วยกรมนี้ปันชินเตทีสุลุชินปอนเนาะไอ้ลมยมมาหูลูกมาปัสสันชีเลยสุลุชินเนาะดูดูโกดังโกจ้าตัวไปลุชินเนาะเสียแต่หน้าพี่วานเนี่ยเป็นแบงค์แคมลุชินตัวไปลุชินกูด่าลูกด่าเนี่ยเตทีด้วยไปพี่แต่ขมยาที่ลูกมีเตทีด้วยเนี่ยจะน้อยด้วยเลตัวเลยเลยก้าวเลยเนาะจะน้อยสโลชินดอนเนาะการทักเรามาถวายกูเนาะไอ้มาแต่ที่อาตาจะปีบาร์เลยที่มาสโลชินบอกเนาะจะน้อยสัตว์สมองกุมนี่มาสโลชินมหาชนลูกขอเลยสุดท้ายกูยาชิตาละพี่เต๋อเนาะจะน้อยอันยาปีดูปลายกุมนี่เราพี่เต๋อเอาว่ามาบอกดูดูไม่ใช่ตอนนั้นเราปลายมาสโลชินชาลูกกุมนี่มาสโลชินกุมนี่ปลายชินแต่ที่ไม่ใช่สโลชินเนาะจะน้อยเชื่อเซฟสโลชินเนาะตัวเราไม่ยากหรอกเอาแต่มาละที่มาสโลชินเราดูดูไม่ใช่ตอนนั้นเราปลายมาสโลชินเลยจะน้อยอากงโลลูดานลูดานเซลล์เลบลูชินยีชีตัวลูยาเลยครับเนี่ยเนาะอย่างนั้นมาเก่ามาเลยกูสโลชินสัสมอคงนี่มาบ่เนาะพูนลินลาลาสโลชินเซนี่วันจินชีเลยครับเนี่ยแต่จำลูตีลูมิโอตัวเจ้าอันยังเจริญจะทีรุ่นเนี่ยจะน่ารู้และตัวเลบลูชินเนาะโจซาตัวแม่สโลชินเลยตีชาเลยลูได้เอาเงินลูยาเลยพาพี่เลสโลชินเนาะตัวมีอะไรมาจีเนี่ยเนาะจะน่าวินลากระไรก็สโลชินเลยตีซีบอยมาน้าเลยละสโลชินเนาะน้ามาเลยเจ้าหนี้ละแต่แทนเป็นหนี้ยาเลยตาพี่แม่บ่เนาะตีลูมิโอปีนยาตินแดงเลยตเนาะอจินสาริตาก้าวเนี่ยตู่ดิเนี่ยเล็ดตัวเล่าได้คำมาสโลชินจะนอเลยเอามีลูยาเลยคันยาเนาะอาจารย์ลูอาลงอู้ช่วยเชฟปุ๊บมันก้าวมาเลยคันยาเนาะเราเส้นมาตีอู่เนาะที่มาแม้แต่ใช้ด้วยยายตัวลูยาเลยเนาะที่มีอาจารย์มินดูกรรมนี้เขาลูตีลูมายายตัวลูยาเนาะแต่ตีพี่เนี่ยก่อนเนาะโอเคเนาะที่มาจ้าเนาะกรรมนี้ไปไม่พี่ปาเลยคันยาเนาะโอเคสโลชินบอกเนาะที่นี่มาไม่โอ้วิ่งไล่ถอยไล่ได้บอกเนาะหน้าท้องตัวเราอีกแต่เวลาน้ำเลยเราไปลากันเนาะมันพี่มันเลยโอเคอาสโลชินกอมุนียะก้าวหนีไปหูกอมุนียะอาตาเจกอมุนียะตะเทียจังสารอะไรจ้าเนาะพี่ลูกชิ้นกอมุนียะยงเว่ยเป่าหญ้าสวาชีเลยจันโนรุตีบีกอมุนีตะลงก้าวว่าพี่สโลชินจันโนรุเลวโลย่าละครับเนี่ยย่าเลยย่าเลยทำไมพี่สีก้าวชีบุลูอัดเลยครับเนี่ยเนาะกอมุนีก้าวเลวโลย่าทำไมพี่สีมาก้าวเชื่อเสียตัวพี่ลูกชิ้นเนาะจันโนรุตัวอะไรยี่สิบแค่เนาะทีนี้มาสโลชินပစ္စည်းအကြောင်းလာပြီလို့ရှင်ပျော်ကြားပေးမယ်လီဒါကြီးနော်မမဆိုအရန်တော်တယ်နော်ကျွန်တော်ကိုယ်တိုင်အရန်နမလေးစားအားကြတယ်လီဒါကြီးတူလည်းဖြစ်ပါလေခင်ဗျာနော်အဲဆိုလို့ရှိရင်တော့ပစ္စည်းကဘယ်လိုမျိုးအခြေတွေးရှိတာလဲနော်ပြီလို့ရှင်ဘလောက်တိဘယ်လိုမျိုးပြူဟာတွေနဲ့ထောက်လောက်ထားတယ်လဲဆိုတာအသေးစိတ်နော်နားထောင်သွားကြပါခင်ဗျာနော်အေးဒီပစ္စည်းလာပြောပစ္စည်းရောင်းခိုင်းတာမဟုတ်နော်ကိုပစ္စည်းတွေကဘယ်လိုမျိုးကောင်းလဲကိုတုံးလို့ရှိရင်ဘယ်လိုမျိုးဝင်ငွေရှာလို့လဲရတယ်ဆိုတာအသေးစိတ်တင်ယူသွားလို့ရမှာလားခင်ဗျာရရဆိုလို့ရအတန်ကြဲကြဲလေးเนาะဘာဖြစ်လဲဆိုလို့ရှိရင်တော့အိမ်ငိုက်နေတယ်ဆိုလို့ဘာမှမရရှိတော့ဘူးတကယ်ပြောတာကျွန်တော်လဲဟိုအရင်တုန်းကဆိုလာတယ်လေအိမ်ငိုက်နေတယ်ဒါမှဘာမှမရဘူးเนาะโอเคအဲ့ဆိုလို့ရအချိန်မစွဲတော့ပါဘူးဒီနေ့မှဆိုလို့ရှိရင်ပေါ့เนาะလီဒါကြီးကိုဖိတ်ခေါ်ရင်လက်ခုပ်တန်ကြဲကြဲလေးပြီးပေးမယ်เนาะโอเคเนาะဒါဆိုလို့ရှိရင်ဒီနေ့မှပေါ့เนาะထောက်ကုန်ပစ္စည်းအပိုင်းကိုအသေးစိတ်လာရောက်ပြီလို့ရှိရင်ညဝေပေးဖို့အတွက်900သူရှင်လီဒါကြီးမှာเนาะမမအီလေးကိုစင်မြစ်ပေါ်ဖိတ်ခေါ်ပါတယ်ခင်ဗျာโอ้ๆๆๆแล้วเข้าได้แต่แกได้มั้ยวะสิแล้วก็มันก็ไม่ติดอูบาเพียวก็กงมณีอาจารย์ပြောနေတဲ့အချိန်မှာไอ้ငိုင်းတဲ့သူไอ้ငိုင်းနေတဲ့เตชะတယ်အဲ့ဒါဆိုတော့ပညာတယ်အပြေးဝမရတော့ဘူးရှင်กงมณีอาจารย์ပြောတာလေလီတာကြီးမောင်ချစ်စိုးအတွက်เนาะလီတာကြီးမောင်လေးမောင်ချစ်စိုးအတွက်လက်ခောက်တဲ့ကြဲကြဲလေးကြားပြပါရဲ့ရှင်ဒီတော့အခွင့်ရလာယူလာတခါတည်းမြင်အောင်ယူသွားလို့ရလားရှင်ရပါတယ်ဆိုရင်เนาะအိမ်မငိုင်ပါနဲ့เนาะတတိချာချာလေးနားထောင်ပေးမယ်အရှိမဒီလိုတော့ကုမ္ပဏီရဲ့ခိုင်မာမှုကုမ္ပဏီရဲ့အားသာချက်တွေကိုသိပြီးပြီဒါပေမဲ့ကုမ္ပဏီတစ်ခုတည်းကောင်းလို့အဆင်ပြေလားရှင့်ဟုတ်တယ်ကုမ္ပဏီတည်းကောင်းလို့အဆင်မပြေဘူးเนาะကုမ္ပဏီရဲ့ပြမတဲကြောဖြစ်တယ်ထောက်ကုန်ပစ္စည်းတွေကကောင်းမှုမလိုအပ်ဘူးလားရှင့်ဟုတ်တယ်လိုအပ်တယ်ဘာဖြစ်လို့လဲဆိုတော့ဒီလိုရပစ္စည်းတွေက50မှ 60% ပြန်ပေးတာဖြစ်တဲ့အတွက်ပစ္စည်းတွေရအာတချက်ကိုလာပြီးမြဝေပေးမဲ့စင်ပေါ်မှာတက်နေတဲ့မင်းသမီးချောချောတွေကဘယ်သူလဲသိချင်လားရှင့်မင်းသမီးမဟုတ်ဘူးเนาะတောင်းရင်းနဲ့ချောလာတာเนาะဘယ်သူလဲသိချင်လားရှင့်မသိတဲ့သူတွေရောရှိလားရှင့်
ลักเลี้ยแต่ฉันเราทำไม่รู้ยาละโอ้โหเนาะมาตีได้ดูเลยมีอะไรบ้างถ้าสมมติเลี้ยกูมันเนี่ยปีมาตีจ้าจ้าเนาะถ้ากูปีสี่จ้ามันไม่เอาไปกินมาเลี้ยเนี่ยไหมเลี้ยอะไรเนี่ยไหมนี่เนี่ยไหมเออยังน้อยไม่สบายใจเนาะไล่ส่งมาจีชูเนี่ยมีด้าสูงอารมณ์เนี่ยสักสักกูมันเนี่ยจ้าพี่ตาเนี่ยลีดาจีเนาะรับเลี้ยเนี่ยยารู้สิลีดาจีมาช่วยด้วยลักเข้าแต่จะเจริญที่ไปตัวแม่เนาะไล่มาเลยที่ตัวแม่ไอ้ที่มาเลยที่ตัวแม่แล้วเขาปูดันเลยปูดันไปจากแม่ชิถ้าสมมติเนาะทีนี้มาที่สมมติอยากชินเลยเนาะนี่เลี้ยนแม่เตี้ยจะว่าเนาะอีตาลูกมาเลยอีเลี้ยโอ้ที่เราไม่รู้ที่ลาบีที่เรามีตาสูงอารมณ์เนี่ยสูดเวกยาไม่สบายเลยอีเลี้ยอะไรกันเนาะเปลี่ยนเนี่ยยาดูสิมองเลยจอยเอ๋แบบที่บ้านเลยสิเนาะแล้วเขาแต่จะเจริญที่ไปเลยยาล่ะสิโอเคป่ะนะวิจัยเนาะอีเลี้ยโอ้กูรู้มีพี่เด็กสูดเด็กเราซ่าซ่ายายานี่จ้าตีนจ้าไปเลยนี่จ้าเสียอะไรเลยสิเด็กเลยอะไรก็รอไดมอนลีดาจีมาพี่เดวีไดมอนลีดาจีกูมีจอลูบี้ยาดูสิลีดาจีกูวิ่งไม่ทันรู้แบบที่บ้านเลยสิลีบี้เสียทำไมแล้วเขาแต่จะเจอเลยพี่เป็นไหมสิถ้าสมมติอีเลี้ยโอ้ตะแกงโอ้ไปที่กูมึงก็ยาวไหลเจ้าตัวมันเต็มเตียงไม่ดูสิเด็กสิอะไรก็รอที่กรมนี่ก็ที่ทางไม่ทันเลยแต่เทจีนอุปเชนเนาะไม่ดังมันรู้เราไม่ตีความเพื่อตัวไม่ตาแต่เช็ดแต่เช็ดเปลี่ยนเนาะไม่มาบาดแบบจู่สิบเอ็ดเทนเนาะทำเนี่ยแต่เตะช้าๆทางตัวรู้ยากเลยเนาะแบบเพื่อตัวไม่ก็สิบเอ็ดดีนี่ยานเนาะโอเคเนาะแล้วสโลชีเนาะที่มาสวยอีเลี้ยงเด็กเอ๋อมากรมนี่แต่เทนอุปเชนอะไรก็รู้ดาวตาสิดาดุยชาวนาเนซีโอเมสดาโนภากินิธิลาวิจิตเทจีนาอุดรเดลักเข้าแต่จะเจริญที่เบลอยาลาชิโอเคป่ะดาสโลชีเนาะอีเลกาดีเนมาเนาะดีมาอยากชิลาลาดีใจเมลาลาลาเนสิเลลมาบีลาลาลาสวยมโหบุเนาะอีเลกาควายจอยนิโอเลอันเนงเก็บเจ้าเวบีบาชิเฮรียามีดาสุเวอาลงเนอดูเวชิยามาไหนไงท้ายไหนเงาตัดลาเลยเปียวชิโนลาเข้าป่าบุเนาะกูชิดเดมีดาสูเนคุยขวบีลายาลามาเปียวชิงเอวดาจามโลเนาะอีเลสวยท้ายไหนเงาลาเกเรไทยมาสวยในซาลากาซางาป่วยออกมาสวยคนนั้นเนี่ยมันแทงงานอะไรงาชินายที่คนนั้นเนี่ยดาวโลกแค่เลยสิเอรี่เฉยมาสวยอีเลลูจินเนี่ยอยากันนักคู่เวสิเลยป้าเอ๋สวยที่เทเรียมีดาสุเวอาลงเนี่ยตุตุเวสิอีเลี่ยมีบ้านนับเอาเองกางๆเนี่ยตะลงสาวเวจินเนี่ยพี่รู้สิกูสงสัยเนี่ยจะสัยเนี่ยเตะบอลด้วยเอชินี่เลยยังตัวบีสุดเลยตัวเนี่ยเว้ยไทยโอลาเกล่ะสักสามลงไทยโอลาลงมาหรอโอ้แต่นี่สวยเป็นนัดเดียวไหมฮะล่ะนั่นนี่สวยเองจะลงสายไหมตรงนี่สวยน้องหันมาพี่โอเปียมีกูชิดเอมีตาสูงเนี่ยนิ่งๆทุ่ยเปียนี่เว้ยสุดเลยตัวมีเนี่ยเว้ยลาเกล่ะสิท่านพี่เว้ยคนนั้นนี่จอยเลยค่ะมากูกูแต่งเดียวเว้ยเนี่ยโอ้ยงาสักสามลงวะตอนนี้เบสูบาลูกคนนั้นเนี่ยเอาพี่นี่เลยมาเปลี่ยนไหนดีเลยตีชาเลยงานเราแท้คนนั้นเนี่ยเราเด้ดีเราจะคู่ดีวุ้งเลยจะคู่ได้รอเปลี่ยนไหนมาหมอบุษบีรอคุยชาเลยใช่ไหมเบสอีเลอะไรมองเลยจอยเอ๊ะดีเราเนี่ยไม่สบายเลยก็ยังอะไรล่ะไม่สบายล่ะใส่หัวซาล่ะส่วนใส่หัวซาเลยทำไมเนี่ยชงไม่จิ้วสิอะไรใช่ไหมวิ่งยาวเลยล่ะจีรามาส่วนดีเนี่ยเต็นแนวเว็บีรอดีเนี่ยเว้ยเอรีวิ่งเว็บเป็นละมาส่วนน้าวิลาจอบยาบีเมวิ่งเว็บเป็นละโอตะขาเรียมีบีแม่มาเว็บีโจซาเคียส่วนคนนั้นเนาะลูกเคียเอลูกยังวะคนนั้นล้านเนี่ยเว้ยเดซาลากาซาโอช่องทางไหนบีกูสั่งเมาสีวายมาส่วนกูส่วนเลยยารู้เนี่ยดูมีอะไรกูมันเล่าท่าส่วนตอนนี้จอชิบาท่าส่วนชีนะพี่เทเรียมีตาสู้วินเนทีนี้มาลาเรมีตาสู้วินเนอาลงเนนิซาลาก้าซาลงเนตเนวเฉยนั่นไงเราเบบีเราเลิกชีอีเลี้ยวเบโก้เนเฉยโมโก้ไปเนตุเนพี่แม่สุรายโยจีลาชีโอเคชงจีอีเลี้ยวจะเปลี่ยนไหมพี่สี่เจ้าเลยน้าทางไปเลยยาลาชีอีเลี้ยวชอเลยชอลามาทอเลยทอลามาเนาะชอเลยฮะเอ้ยชอเย็นหาทางวิ่งไปเนาะถ้าสโลชีเยอะสักแต่มากรุงนี้มาสวยพิสิทธิ์เนี่ยมีอาชีพสิเดเนาะที่มาสโลชีนายงานเด็กกามาพักขันจะไปหาเลยอันมาได้ใส่ดูเลยมีอาชีพอีเลโลเลยจ้าสีทาดีเลยที่มาจิโรยาเลยพิสิทธิ์เป็นเล่ามีอาเลยจิโรยาเลยฮะมีเนี่ยเลยเนาะพิสิทธิ์สวยเนี่ยมีอาชีพสิเดถ้าสวยอีเลโลกรุงนี้อ่ะท่องเราทาเลยพิสิทธิ์สวยเสียวิป้าดูกูว่ากันปวดอะไรงาเท่าเราเบทาเลยดีได้เท่าเราเบทาลาลาสวยเนี่ยมาเข้าเตาสินี่พี่พาเลยเนี่ยเลยเท่าเราเบทาลาพี่เด็ดด้วย
ไม่สวยรู้ต้องสวยแล้วค่ะมาโยจีสิชาลอยาเลยถ้าสวยไปรู้นิบิวาลีเนี่ยทั่วโลกไปทาราเลยสวยติจินาลาสิติจินาเลยสวยแต่เนี่ยนั่นโตนี่ละไม่ติยงเนาะติจินาเนี่ยดูมีมาวิ่งเว้นมีมายามาสิโอเคป่ะถ้าสวยสิเนาะนั่นแบบนี้นิบิวานั่นแบบนี้นิบิวาเนาะพี่สิอเมียวซาส่งลินาสิจิเมไม่สวยรู้อโลตคูลอลอสิอีตคูลาไม่จิจินพี่สีแน่นเลยสีแดงลงใส่เนี่ยพี่สีมีมีสีใส่มาเบสใส่มาเวจินเนี่ยสิฮู้ดีอีโร่พี่สีมีมีสีเนี่ยสูรุสิอีเลโร่สีกว่าตัวทูฟาวท์แบบพี่พี่สีกว่าตีสาวท์แบบพี่พี่เอชแอมแบบเมกูเซราพี่เดถ้าสวยไม่สวยรู้กูตัวนี้เลยสักสามกุมนี่มาพี่สีมีโอซงตัวสีแดงด้วยไม่สวยรู้สีกว่าทูฟาวท์อะไรเมกูมาพี่ป่าเลยสิดีเช่นกูใจเนี่ยแต่ดูสีละสิสิลักเข้าแต่เจเจเลยที่เป็นแม่สิแล้วสรุปสินี่พี่ว่าสันติมุสีจีนี่พี่ว่าสันติมุสีจีเป็นรู้เลยสรุปสิสักสาระเลยอ่ะพี่สิอาเซียนอยู่แบบสิไหมนั่นลามะเซียนนี่เลยพี่สิอาเซียนอยู่แบบสิไอ้สิบีลาสิอัติอาเซียนนี่ทุกปีเลยเนาะอัติอาเซียนนี่ใจนี่ตลาสิฮู้ดีทำเนี่ยอัติอาเซียนนี่เลยอ่ะใจละอัติเออล่ะใจได้สิอวิติคลีเลยเลยก้าวมาติคลีเลยไม่มาติดเดียวจัดติดเดียวมาเปล่าเนาะเพียงนั้นแล้วไงเนาะไม่มาติดเดียวจัดติดคลีเลยใครน่ารำมหัศจรรย์เนาะพี่สิอติสันเนาะเปล่าอย่าจีบพี่ป่าเลยสิถ้าสุ่ยไม่เสียรู้กูว่าไอ้มีเนาะกูมีปัญญาหนาล่ามาเดจีพี่สิอติสันตะขาเท่าลูกบีเลยกูสุ่ยเนาะพี่สิมีซาละเตยาวิจิสิเลยสุ่ยล่ามันนั่นนี่สุ่ยอีเลาะสักสามกูมีอะพี่สิเอติสันเนี่ยบลาชินเนี่ยมีเลยสิถ้าจำรู้คิดได้อันนี้ไปอีเลโลเปลี่ยนเลโลยาบาร์เลยฟ้าโลยาบาร์เลยสิถ้าเราพี่สิเอติสันเนี่ยนับไปใจแต่ยาแต่เยสิเราทุกคนเราได้อีเลโลแต่เนี่ยมาแต่หูตีโลมาตีโลสิเราโลเปลี่ยนละสิโอเคแต่ยาแต่เยสิจีแต่เนี่ยมาแต่หูสุดโลเนื้อต้นมาเดทเลยสิกูไปไล่เดกูก็ประสานไปไล่เดไอ้ที่พี่สิทัวเวตงไล่เดกูยังละเทเปียวลูใส่จีนมูชีเดฉันละทัดเดต้องซวยได้ใช่ไหมกูว่าเนี่ยไอ้ที่พี่สิโอเวเปียวต้องซวยจีนเนี่ยสวยไม่สวยรู้แต่เนี่ยรู้ที่ล่าสิเดสักสามวันพี่สิริกะที่เราไม่อาตาเจเดสิบาร์เลยสิที่นี่พี่ว่าต้องพี่ว่าด้วยเดละเข้าแต่จะเจอเลยจ้าจีบาร์เลยสิแกว่าถ้าสโลชีเนาะอีเลโลกงมีมาสโลชีพี่ซีอเมียวซาบางอกงโลทุบลงได้ค่ะมาสบาวาเซบาวินติอูติผู้เลยไปทุบลงไปท่าเลยเพื่อโซโจโซราลงว่าอยู่ด้านซ้ายยกจีโลยาลาสิกงมีบักก้าใครมาจุ่มเลยไปท่าบิดาไปเนาะไม่สโลกูได้ยกจีบ่เป็นลงอับอะไรสิเดี๋ยวฉันก็เลยลักเข้าแต่จะเจอเลยที่เป็นแม่สิโอ้พี่สิมีหมดแต่นี่เลยลิตาที่อ่ะบาลูแล้วเขาขนาดขนาดตีท่าอะไรนะสรุปเฉยแต่นายกว่าเลยไปบีไอเดียวไม่ยากมาสิลูกมาสิโอเคไหมถ้าสรุปสิเนาะโอเคได้ไหมเนาะที่มันนั่นแบบที่ดีนี่พี่ว่าเลยอารมณ์เนี่ยมาสรุปสิอีเลโลพี่สิมีโอซาก้าชาโอซูสิเลยสิอะไรชาโอซูอ่ะบาลูโอซูเลยอีเลตะคูจีจบยาบีไหมนั่นแบบที่โอซูจำมาเอกองจีเนี่ยดูเลยสิลาสิฮู้ดีจำมาเอกูสั่งยินเนี่ยเจเนจำมาละไหมเจเนจำตาละไหมอสุเบพี่ป่าเลยสิอะไรรู้โน้ตุเนี่ยอสุเบพี่ป่าเลยสิโอเคนะดาสโลชีมาไปสิเลยจบยาบีไหมที่เท่ามาอีเลลูมิโออีเลตับเราสิเลยที่เลสิมาตีหูบ้านเลยสวยงงเนี่ยแต่เนี่ยมาไล่รู้แต่ก็ต้องเสดต้องนิพนธ์เนี่ยบิดาไม่เนี่ยสักเช้าเนี่ยไม่สิเนี่ยอัศวดีจ้าบ้านเวต้าลอยอะไรสิเวต้าลอยอะไรอะไรสักหน่อยอาตาจะไปถ้าสรุปสิอีเลโลขนาดกลุ่มเนี่ยลูจีเนี่ยไม่เคยเลยสิอะไรสิลูจีเนี่ยอารมณ์ว่าสีกางเกงบีลาบ้าเลยขนาดกูลูจีจะมาไปอะไรสูบใบทองวินเนี่ยก็เพลงกูเวต้าจะไม่สิเวต้าไม่ดูเลยไม่ชิวละมันลูจีอยู่ละสิเนาะลูจีเนี่ยดีสักสักหน่อยสรุปสิพี่อันยังน้อยเล็บจับยาบีไหมเอสโอดีเอสโอดีอาสโอยอตีบ้าแต่ยานเซงามิวไอช่างช่างมิวเนี่ยทั่วโลกไปท่าละอตีแต่ยานเซงามิวสาวาสุสานายล่าสิมุสานายมูเอสโอดีตะควาเร่ไปเต่าละอตีแต่ยานเซงามิวสาวาเนี่ยนิมยาบีนุบโยบีลาบ้าลาเมพี่ป่าเลยสิโอเ
โอเคถ้าสมมติอีเลอมยาอีอาจารย์มาแชร์เราเนาะဒီမှာဆိုရင်အများကြီးပဲရှိတယ်ပြောလို့တော့မကုန်ဒါပေမဲ့အီလေးပြောရင်တော့စင်ပေါ်ရင်လာဆွဲချမယ်အနောက်မှာပလန်ပြောချင်တဲ့လီတာကြီးကစောင့်နေပြီเนาะအီလေးအချိန်ဆဲလို့မရပါဘူးပြန်စစ်ပါအောက်မှာကိုယ့်ရဲ့အလိုင်းနဲ့ဆော့ဆော့ကလီတာကြီးပြောသွားပေးတာလေအဲ့ဒီအမလိုမျိုးချောချင်တဲ့အဆိုဒီလေးဝယ်သွားကြမယ်ရှင့်ဝယ်သွားမယ်เนาะလက်ခုပ်တယ်မတီးဘူးလက်ခုပ်တယ်စောင့်နေတာပါရှင့်โอเคเนาะโอเคပါဆိုလို့ရှိရင်နောက်ထပ်ဒီအချက်ပြဝါပြီဆိုရင်အီလေးတို့ဒီမှာဆိုရင်ဘော်ဒီချီယာမားရေအကိုရေနော်ကျမကတော့ကျမ်းမာရေးကောင်းတယ်ကျွန်တော်တို့ကတော့ကျမ်းမာရေးမဆောင်ရှောက်ဘူးဒီနေ့သွားမတိုက်ပဲလာတဲ့သူရှိလားရှင့်မရှိပါဘူးဟောမရှိလောက်ဘူးရေမချိုးပဲလာတဲ့သူကရှိမယ်ထင်တယ်နော်အီလေးတို့မျိုးလေမဟုတ်ဘူးချိုးလာလေနော်ဒါဆိုလို့ရှိရင်ရေချိုးတက်တဲ့သူတွေသွားတိုက်တဲ့သူတွေလည်းဆက်ဆက်မောမောဝင်ဝင်သုံးသားပဲဝင်လို့ရမယ်အခွင့်ရေးပဲဖြစ်ပါတယ်ရှင့်โอเคเนาะน้าเราคิดมั้ยเนาะถ้าสมมุติอีเลโลตั้วไตซิดีออสุเรมาสมมุติตั้วไตได้แต่ตูดิตั้วไตดากูซื้อซ่าได้กูซ่าโกงโจได้ตัดนี่ได้ตูดิกอเฟ่ตอกโลมิมี่ก็ปิ้งจินเลยถ้าเป็นเนี่ยมิมี่เนี่ยตั้วไม่ไล่กองเน้นเนี่ยด้วยปิ้งเยอะล่ะดิคิดว่ามัดตัดหาโลยาเลยเนาะกูผิดไปตัวมัดตัดโลไม่อยากถ้าสมมุติตั้วไตกะเลเลวแหไตโลยาล่ะสิโอ้ยาเลยเนาะถ้าสมมุติอีเลียเฉยไม่ซวยอูเนาะบาพูดเลยสวยอีเลียโลเฉยเนี่ยลงๆยาแล้วไหนวิจารุษิเนาะเปลี่ยนพี่รอออกมาเมวามะเตียงเนี่ยเตียงเนาะโอเคเนาะมาต๊อดไดซิต๊อดไดซิอ่ะสมมุติเนาะกุนโจซาอกูซาได้ตูดิเจเกยเยตอกโลกุนตวานาได้ตูดิตวยตกูอ่ะเนาะตวาไตไล่โลเนาะบะแซมาตวยถั่วได้ตูดิตู้เยอาตะจะบาเลยสวยตั้วไตเสเลยตะบูชี้ไล่ทานะคะเลหลูจีหลูแมอะกုံลงไตลงยะเลยชิก้องล่ะชิก้องเนเนาะดาโซยเมียนๆเลยเวไตจ่ามั้ยชิดาโซยดิแชปี้วายบิโซยนอกแท้ดิแท้ๆมาอะหลาพะใจเตโกโกเลยมะมะเลยชิล่ะชิဟုတ်ကဲ့အခုကိုရီမမရဲအခုခေတ်ကြီးမှာယောက်ျားလေးပဲဖြစ်ဖြစ်မိန်းကလေးပဲဖြစ်ဖြစ်အစော်ပဲဖြစ်ဖြစ်အချောက်ပဲချိုက်ဖြစ်အလှကြိုက်ရဆိုတာယုံကြည်လားရှင့်ဟိုအလှပတ်ကြိုက်တဲ့ကိုကိုရီမမရဲဆိုရင်အလှပြင်းနေတဲ့တနေ့မှာဝင်ငွေ300ပတ်ကျဲယူလို့ရမယ်အခုရေးပြီးပဲရှင့်ဟိုဟိုနော်လက်ခုပ်တဲ့ကြဲလေးဒီပဲမယ်နော်ဘာဖြစ်လှတယ်လှမှာချောတယ်ချောမယ်ထော်တယ်ထော်မယ်အုပ်စုပဲဖြစ်တယ်ဟိုရရာဆိုရင်အီလေးဆိုရင်မိတ်ကပ်တဘူးပဲနေဆွေးကြည့်ရင်နေအေးဒီမင်္ဂလာဆောင်သွားမယ်အဲ့ဒီမင်္ဂလာဆောင်ကဘယ်လိုမျိုးလဲជីကြီးဆိုပြင်သွားတယ်နှမဆိုရင်နေတနက်ခါတည်းပဲသွားတယ်မိတ်ကပ်ကုံပါစေတော့အခုနားပတ်လဲပြင်နေမိုးလင်းနေပြင်နေတနေကုံပြင်နေမြက်မြက်ကုံမြက်မြက်ဝဲမြက်မြက်ပတ်ဆက်ပြရပါတယ်ရှင့်ဆိုင်လာရှင့်ဆိုင်တယ်ဒါဆိုရင်ပြင်ဝိုင်းအလှပြင်လို့ရတာရှင့်โอ้เนาะဒီထဲမှာရှိနေတဲ့မိသားစုဝင်တွေပြန်သွားရင်အလှများများလေးပြင်မယ်ရှင့်ဒီမှာဆိုလို့ရှိရင်မျက်နှာမိုးလေးမျက်နှာတစ်စင်းနဲ့မတည်တဲ့သူရှိလားရှင့်မရှိဘူးเนาะဒီမျက်နှာတစ်စင်းရဆိုရင်ချွေးပေါက်ကျဲတဲ့သူတွေမျက်နှာမှာตาရဲ့မညီညာတဲ့သူတွေမျက်နှာမှာအမဲဆက်တဲ့ဖြစ်တဲ့သူတွေဆိုရင်ဒီလိုမျိုးစင်ပေါ်မှာပြောနေတဲ့လီတာကြီးလိုမျိုးပဲအနာရောကင်းစင်တဲ့မျက်နှာလေးပိုက်ဆိုင်ခြင်းနဲ့ဆိုရင်တော့ဒီမျက်နှာတစ်စင်းကိုဝယ်သုံးသွားမယ်ရှင့်โอ้โหเนาะถ้าสมมุติไม่ต้องจริงล่ะไม่ดีตะชู่สวยห่มตองห่อเลยล่ะดีลีดาอี้ยายไม่รู้อปูนี่ပြောเนี่ยล่ะทีนี้เนาะตะแกไม่ย่อยต้องจริงจริงว่ะရှင့်ถ้าสมมุติอีเลเฉยไม่ซวยอูนอกแท้โอ้เนาะลีดาจี้เอเนาะซ้อๆก็แจ้มาเอได้ไม่รู้จริงปูคลานเนี่ยเว้ยไต่ดอมเลยลีดาจี้เอဆိုแล้วตูดิบกันไม่เซ่ได้ตูရှိล่ะရှင့်บกันโหเลยตะขาซ้ายกุลาဆိုปิดไล่ได้ตูရှိล่ะไม่ရှိปูอวิกก็ตะขาชุบပြီးတော့ခရရဲปิดไล่ได้ตูရှိล่ะရှင့်ဒါဆိုရင်ဘကန်စေးရင်အဝိရှော်ရင်နဲ့ကျန်းတာရင်နဲ့ဝင်ဝင်ပြန်လာလို့ရမယ်နီတီအောင်အောင်စုပဲဖြစ်ပါတယ်ရှင့်ဟုတ်နော်လီတာကြီးရေကျမကတော့ကလေးပဲရှိတော့အိမ်မှာဘကန်ပဲစေးနေရတယ်လီတာကြီးရေကျမကတော့အိမ်မှာယောက်ျားအိမ်ပြင်ပေးမထွက်လို့ကျန်းပဲတိုက်နေရဆိုတော့မိသားစုတွေအိမ်ရှင်မတွေအတွက်အရှမ်းမပဲကောင်းမွန်တဲ့အခွင့်အရေးဖြစ်ပါတယ်ရှင့်ကိုယ်အိမ်မှာအမြဲတမ်းပကံလေးတွေပြောင်းလဲအောင်ဆေးမယ်ကျန်းလေးတွေတိုက်မယ်အဝင်လေးတွေရှောင်ရင်းနဲ့အီလေးတို့ဝင်ဝင်သုံးတော့ပဲလိုချင်တဲ့လူတွေရှိရင်လက်ခောက်တဲ့ကြကြဲလေးတိပေးမယ်ရှင့်ဟိုဟိုအိမ်ရှင်မတွေရောအိမ်ရှင်ဒီတွေရောအများကြီးပဲတွေ့ရတယ်ပြန်ဝိုင်းပကံရှောပကံဆေးမယ်မယ်အဝတ်ရှောပေးမယ်နော်ဘေးကသူတွေကြည့်ထားကြမယ်နော်ခောက်တီးတာယောက်ျားလေးတွေပါတယ်ပြန်ဝိုင်းပကံဆေးခိုင်းလို့ရပြီနော်ဟုတ်ကဲ့ပါဒါကတော့အီလေးတို့
แต่ดีเอาสมาสโลชีประกันเสียเลยตอนนี้เปลี่ยนไปไหมประกันเสียอะสโลชีนี่เอริประกันเสียตบุสโลชีปูนัสเซลเอาเบี้ยทอโลยาเลยทีละรู้อัลลูอัตตาเนี่ยพี่รู้ประกันตันเนี่ยลงมาเสียเลยแล้วเดี๋ยวเปล่าเปลี่ยนอะไรเอริวิจารณ์อะไรลงว่าขันซาไปงูมันชิวชิตาวิจารณ์โลชีเอริอะประกันเสียพี่เดเชโกเลยอัปีอัปเป็นโยยาวเนี่ยอาหารอัพที่เดเลยถ้าส่วนเปลี่ยนไรเดเนี่ยเป็นเนี่ยชิเลชิเนี่ยมาไม่ชิวเนาะดาการอ๋อนั่นเป็นเลยเอาสุนั่นแม่งเอาสุมาไหมดีแท้มาอาศัยเดียวเองเนี่ยกินเนี่ยตัวเองชิลไม่ชิวอาลงว่าเมียมาดีตาอาศัยอย่างเดตานั่นเมียลาเรตุเรจิเบสอยตาดูเลยทำไมเอ็ดเว้ยเมียจีมาสวยดีเนาะเอาสุไปที่บ้านเลยสิอะไรก็แล้วบ้านเลยสอยอีเล็บย่อจ้าบีเมสิสักสามวันทั้งโลกไปทาร์เลยกูสโลชิงานย้อนหลังทั้งโลกไปทาร์เลยเนาะทว่าบางส่วนทว่าบางวันดูตรีนะวิจารโลชิเนาะเนาะแท้อติอะไรสโลชิบาร์เลยต้องรู้ยาเลยเสียงสโลชิเอเปสที่เดชเวก้าซาบิโลชิอภูอภูเนตัลลาร์เลยเฉยที่ต้องรู้ยาเลยสิว่าอย่างสโลชิอภูอภูเลยซาส่งบีเนียซาบิโรอภูที่เดชต้องรู้ยาเลยก็ยังมีบาร์เลยเปลี่ยนไปรู้ยาละสิใช่เลยตัวยาอาตาจะกับบาลเลสโลชีนอ๋อแต่บูมาสโลชีเลเอกาเซเอกาเราเปลี่ยนอะไรสิอะไรยังไม่หอดเดบูตัวยาอันนี้เดียสโลชีเปลี่ยนสิไอ้นั่นนี่มีอะไรสิเปลี่ยนแต่ไอ้กูเลยตัวโตเลยเปลี่ยนไปไหมมีอะไรมาติดตรงตั้งสิที่มาแต่บูติดตรงตั้งว่าสิไอ้ยังมีอะไรสิตั้งดูเลยทำไมเลยด้วยเนี่ยมาสวยดีไหมคุยแบบที่บ้านเลยสิโอเคถ้าสมมติอาศัยว่าเฉยไปได้ไหนบีเนาะอีแล้วเฉยไปได้ไหนบีเฉยกงไหนบีเนาะถ้าสมมติน้ำแม่ชาวอุสุมยันยันเนี่ยเปลี่ยนไปไหมสิไปเปลี่ยนเลยสมมติน้ำแม่ชาวอุสุมาสมมติเนาะเจมตาได้ดูสิล่ะสิเจมยันยันตาได้ดูสิล่ะสิโอ้เจมยันยันตาได้ดูยัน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 เช่นนั้นไหมที่มาสมมติเราเสียใจมากทั้งโลกไปทาร์เลยเสียตั้งเสียหาสุยเอเชียน่าวนี่ได้สิโอ้เราเสียตั้งที่เปลี่ยนเลยทั้งโลกไปทาร์เลยสิก็ยังตัวยังอาตาจักรบาลเลยสุยเมื่อมาไหนเอาเว็บจีเน่จะมาโรชิมามีไม่สิบูจะโนโรชิมามีไม่สิบูจะใส่มาบูเนสิเสียใจมากเลยกงมันนี่ก้าเสียมาตีเด็กกงมันไปเสียเนี่ยเมื่อมาไหนเอามามีไม่สิบูตีรับพี่เลยด้วยมีไม่สิบูต้องรู้ยาบาลเลยสิโอเคเนาะแต่สมมติอีเล่เชิงมาสวยเราเนาะเชิงกองนับพี่แดดด้วยเนาะแต่เอาสุดเลยมาสวยสาวเป็นกูได้เท่าเราไปถ่ายแบบพี่แดดด้วยไม่สวยหรอกชงที่ใส่ชาด้วยต้องสวยหรอกยาเลยถ้าสุดน้ำวิจารณ์สีเนาะกองมันดีละถ้าขันจะตัดใส่ยาสวยยาสีถ่ายแบบพี่แดดดีพี่สีเราต้องสวยไหมดูสีละสิสีเลยสมมติดีสีสีปีด้วยเอามาตัวได้เสร็จแล้วเวดัวเราอยากมีกางช่วยแล้วเวดัวเราอยากมีใจแค่ดีสีใจตัวเราเวบีเนาะลามันนี่จ้าโรชิก็อย่าเชื่อโกไปใส่เนี่ยดูเลยอารมณ์พี่แม่เราอีเลี้ยชอบจีบอะไรสิโอเคถ้าสมมติอีเลี้ยเชื่อมาเสียเราพี่เนี่ยมาอีเลี้ยดีพี่สี่เราต้องใส่เนี่ยเป็นโลวิงเวียตัวติดใจอะไรสิติดใจเนี่ยส่วนวิงเวียเป็นอะไรจังเบียวเป็นไหมลีดาจีโอเพย์ก็เป็นไหมแล้วเขาแต่จะเจริญที่เป็นโลยาอะไรสิบางทีเราเลี้ยส่วนดีเนี่ยไม่ก็สิไม่เปลี่ยนสิดีอย่างแล้วเขาอ่านเนี่ยเป็นตัวยาอะไรสิได้ด้วยแล้วเขาแต่จะเจริญที่เป็นบาสิถ้าสมมติอีเลี้ยเชื่อมาเสียเราบาบูดีเนี่ยมาวิงเวียเป็นชาติงูเป็นโลเลียนเป็นโลยามเลยสุราลาบีโดเปียเปียเป็นไหมอีเลี้ยนี่เปียเสียดมาแต่อุระพี่เดะลูบิสุระยาดูโอไปใส่ท่าเลยลีดาจีโอวิไม่ไทยกูสิมีบอกเทกอบาเลยสิโอ้โหโหโหแล้วเขาแต่จะเจริญที่เป็นมาสิไม่มีใครบ้าไอ้เจ้าเนี่ยยาบีล่ะเฉยจะนายกว่าเราเลยเปย์บีโลชิอายุเลยสายบีขวัญแล้วอยู่เปย์เลยยาล่ะยังกูมาชอเลยชอเลยต่อเลยต่อเลยพวกผมพี่สิ่งผมยาวไปเป็นอะไรลีดาจีต่อเลยแล้วเขาแต่จะได้เลยจ้าจุมาเลยจะน้องก็รอแต่สิ่งก็เป็นแรงเวงเวปายกูยาวไปมาพี่ป่าเลยเนาะมันยาวไปเป็นกันสูรุ่ยจะน้อยเนี่ยไม่ได้จะน้อยอะไรเนี่ยไม่กูยิงซ้อมไม่สับไปไหมจนเอาเนี่ยนั่นเองก็รอกูเว้นไม่ทายลูกขอบาร์เลยกูทายลูกเลยขอลูกยาบาร์เลยจนเอากูทุจริตกามุนเนี่ยสิบวันเนี่ยไม่สบายอะไรก็
อย่างกูมาตบีลีดายาเร่เมื่อตมีแซมพยาไดโมยารุเชลีดาจีมาขึ้นเอาไว้นะเสียก็ไม่จะรบพี่บาร์เลยขมยาที่ลุงมีเวสาตันตันลีเวปิลูเชนเซมิบอมาตักขึ้นยาได้ขณะมาไทมิลูเชนลากงลูปัสสันดียาได้อะไรกูอย่างกูมาเจ้าตุ้ดมาเลยเนาะจะน้อยอะไรโซลูชันอะไรเลเวลพี่เด้นี่พี่เลเวลพี่เด้เนาะพี่ลูชันเต้นเสียมีเสียจ้าเสียบ่เนาะเจ้าตู้เต้นท้ายตู้เดออารมณ์กูเลยยังเจ้าตู้เต้นมาเลยสั่งสั่งบอกคอมมินิจิโกตีทางพี่ลูชันเอาเมียนตู้เดอกูไม่เท่าเป็นนี่เลยบ่เนาะจะน้อยเนี่ยคอมมินิบาเซ่แต่ละจีนแล้วเขาได้จะเลยช้าจีบาร์เขมยาฮัลโหลฮัลโหลท้าทายลูชันเลยเว้ยที่สีฟ้าเองบ้าบ่เนาะเป็นลมอยู่เวียบีโลกันเลยสุดเลยจันทร์เอ๋ยฟ้าเองจวายเนียงเองไม่สับปีเมจันทร์เราสูรุ่งเงี้ยเงี้ยเรื่องการนี้เชื่อกันไม่เปลี่ยนตัวมีตากันนี่มวยเรื่อยตุรีพี่เด้จันทร์เราก็ไม่เปลี่ยนตัวเนี่ยข้าจ้ารบ่เนาะตุ้มยานเนี่ยเชื่อรุ่งเงี้ยเมียเรื่องเบ้ยยันนางเงี้ยอะไรตุ้มยานก็สาดลมอยู่เลยไม่สานายบุตุ้มยานก็อะไรมันลูเอตอลูเป็นเรื่องวิธีกูวิเคราะห์อะไรเจ้าตัวเสด็จเนี่ยทวดเดชยังคงมีมาสโลชินเลยสาวโลยีอันลูกเป่ามีอยู่ตรงกูเลยลูกเขยผู้เดนั่นทั้งสิ่งก้าสโลชินจันทร์เอ๋ยเชียงกูตุ้มยาสีมาไอตัวเนี่ยเป่ามีดอมาท้ายนั่งกันกูยาวลากเลยสิ่งที่น่ากลัวท้ายมานั่นเนี่ยลาลูกโลชินจันทร์โลจินเลยยินดียาบีเองมีตาดูเนี่ยบ่เนาะเปลี่ยนบีเนียนายเมทเนี่ยแต่แกเนี่ยท้ายมานั่นเนี่ยเปรียวอะไรเฉยมากูไปเจ้าไอเขยเขยเป่ามีอาตัวเนี่ยเป่าหน้าเลยเปลี่ยนมาอยู่ยังไงบ่แต่แกรู้สึกจะโน้มาท้ายแบบแล้วจะยังอาดาลาวชีจะโน้เนี่ยมาดีอยู่เปลี่ยนโน้มแล้วจะยังมาชีลูสาวเนี่ยเนี่ยแบบที่คนแล้วกูอะไรกันนี่ทับเพื่อบอกมาเส้นจากันนี่ไม่สบายจะโน้ก็จะรอท้ายเนี่ยแกผู้กินมีมันนี่เลยอะไรกันแพงเก่ามันนี่เลยพูดเนี่ยกันนี่ไม่สบายจะโน้แบบบ้ามันอยู่เลี้ยลาจีเมื่อวันมาเก้าจะโน้ยังดูเรื่องมาว่าเยอะๆเฉยๆเลยแบบป้ามาไม่ยากผู้สอยน้องบ่หูตุ้ดได้ยากเลยสุดเลยอัตวินเนี่ยเลลาบิลูเช่นคอมมินีเย่อาตาจัดดีคอมจิสเย่อาตาจัดดีเจโก้พลังเย่อาตาจัดดีกูขึ้นแล้วมีบิลูเช่นแต่ชาติเราไม่ดีอยู่บ้านะจันทร์ทวายสุลูเช่นน้องจันทร์บัวกูพยายามเล่นเป็นแม่ก้าวโลดขึ้นที่ตัวสีบ้าเอพี่ยองจีบีจอดากันนะพี่ป้าเลยขมยาดีเนี่ยมาสุลูเช่นน้องรูบีสุดเลยยารุเนี่ยบ้านะแต่แกกูชอเล่ชอเร่อัลลาปาเร่พระวัดคุกุยาชีราพเชปาเร่แต่จำรู้อาลุงบ่เนาะเจตุติไทยตุเดอาลุงกูเลยยังกูมาเจตุติมาเร่ที่เรามาสูงเชจโนเร่น้าทางกูยาเร่กูมีเนี่ยอาตาเจเดเยเชมขายมาอุลาอะขุนแลนี่ตะเคียนอมินจายเอล่ะจโนเร่ดีขายมาเร่มาเฉยตะนาเวเปบีโลเช่นาวโตเน่มาช้างตาเร่ตะเร่ดพิมมาสอยอเซบิล่ะเนาะแต่จำรู้กูมีกาเน่ยวยเชกวนพระวัดนำโยนภาษาเองกันอัตเองกันก็มันเยอะอาตาจัดดิเลยทีบีท้องกูมีสิ่งส่วนเลยแต่แกกูมาช่อเลยช่อเลยท้อเลยท้อเลยแต่แกกูเอามาสุเลยเบ็ดดับปงนี่ย้ายลุยอะไรแต่แกกูมาโจขันสากุนี่งาเดียกันน้องน้องเปลี่ยนเป็นอะไรยืดตัวไปก่อนเนี่ยท้องกูมีสิ่งเดียวเท่าเดียวแต่เรื่องเช่นจันทร์โรนี่เนี่ยสัสสัมโมสุเลยก็มันมาสีบ้ายสัตย์ลูกกันโมสุเลยเช่นยังกูมาลุยเลยบ่เนาะตรงเจ้าเลยเนี่ยเบ็ดลูกกันยามาพี่ป้าเลยนับแต่สัตย์ยามเนี่ยเช่นจันทร์เราเยอะคอมมินิกาแต่ยาวเยอะคอมมินิพี่แต่ด้วยจันทร์เราก็ดีคอมมินิมาสีบัวเยอะเวียร์ลูกกันโบสูรุ่งเช่นจันทร์เราเยอะพัสดุมาปองเดนที่เราไม่เอาเช่นละเดนเนี่ยดูท้ายแบบโตยาบ่เนาะไปรู้เช่นพองแดงแบบเดนเนี่ยพองเพื่อไปรู้เช่นมันบ่าวเวียร์มาพี่ป่าเลยจันทร์เราเนี่ยมันบ่าวเวียร์ไปสุดานเนี่ยตัวยังลายเนี่ยบ่เนาะแต่เอซีแดนพี่บีเตยส่งกันมาสูรุ่งเช่นแต่อามาขันจีแต่ตีนแบบคอมมินิกาเนี่ยเปลี่ยนไปรู้เช่นไปเลยอะคุณจันทร์เราเลี้ยงจันทร์เราตีว่าจีอาตาอามาขันจีเป็นแม่ลูกพี่ท่าล่ะทีมาอาตาอามาขันจีแต่ตีมาดาวมาปีท่าดีเลยพี่ลูกเชื่อจันทร์เราเลยสิบวันเลิกกันเลยกูจะบอกด้วย www.sasamo.com/bono กูบังเว็บไซต์คู่กูเลยยาชีมาพี่ป่าเลยพี่ลูกเชื่อไหนเงี้ยบางเชื่อไหนเงี้ยช่วงเว็บบางต้องใช้เยอะมาทุกคนพิสิทธิ์รู้สัตย์ยาจากูเส้นเอาชุดอะไรวะเวทองคุณยามเอ๋กูไปอันดีนั่นแบบคนเดินลงกูเลยยาชีมาพี่ป่าเลยยังกูมาแต่เนี่ยไม่รู้ละจันทร์เราเนี่ยโตยาไปเลยเนี่ยบ่าวเวลาด่านเนี่ยแต่อามาขันจิกาแต่เต้นเนาะจันทร์ชูสมัยสาวเดี๋ยวเลยยาชีโอมเอ๋วันไซต์คู่กูเลยยาชีโอมาพี่เด้นเนาะพี่ลูกเชนเนาะอันดีนั่นแบบเดี๋ยวเลยยาชีโอมาพี่ป่าเลยแต่ละเรื่องนั่นแบบเดี๋ยวสาดยามเอ๋เช้าพี่เด้ไป
พี่ลูกเช่นนับแบนเนสซาเดียไม่เช่นเนาะนับแบนเนสซาเดียไม่เช่นก็รอจนเราเรียกสีบัวเยลมาพิจารณาตัวสีบัวเยอเยอเอซ่าช่วยเช็คเงินนำยูปีเลยอุปมาจนเราก็สั่งติดต่อเลยพูดไม่สูรุ่งเช่นจะขันสาเงินเนเน่ไปยามีสีบัวเยลเดียข้ามาติดต่อเลยไปลูกเช่นละจีจีเลยไปลูกเช่นละลูกได้ลูกได้อะแต่ก็บ้าลูกเนี่ยเชื่อสบีเอาเมียเนี่ยสีบัวเยลมาเรียบพิจารณาเอาละตาสูรุ่งเช่นยังกูมาคุยยี่พี่วายาเด็ดแต่เนจีดานเนี่ยช่วยเช็คลูกกายมาอุจันปีจีเนี่ยบ้าจังเลยสูยจนเราเลยทีนี้มันบ้าเว้นไรเด็บมันนั่นแหละสีบ้าเอ้ยยินดีมีเอาหนามูเอเซมเปียร์ตัวยาจีชิดลูเอเซมเปียร์ตัวนี้เลยเบสีเลยถ้าจำไม่ได้ก็มันนี่ป้าชินเลยกันเลยจันทร์รู้กูอะคุณเอเย่บ่เนาะเอเชยเช้าเสร็จตั้มมาบีเลยจันทร์รู้ว่าเช้าเสร็จไปมาก็เย่โก้บายอันดีหนามแบนเลยก็มันนี่มาทุกข์หาเลยทุกข์เดี๋ยวเซนงชูด้าตัวมันบ้าสีเนี่ยเว้นไปช่างได้ยังเลยช่างลูกยาเลยจันทร์รู้เว้ยเลยทุกข์กูพิสีได้มาพี่พี่ลูกขอเลยอันมาเดชีเลยยาช่างเสียเดียร์เนี่ยมาจนเราเวดองเนี่ยชาวเนี่ยท้องกงพิสิยาพีพีอันมากะคนยังอาเรพีพีอันมาสิบีเวดมานาบ่เนาะกงจางเวสุลเชนเนาะท่านเป็นเนี่ยต้องเอาอายามาเลี้ยงเวจินจ่าเดมาพิเดถ้าสุลเชนสุปาวายซาลูกขอเลยบ่เนาะเชียร์เวนอเตซาไซอเตเลพีตั้มมาบีเลยถ้ามาบ่เฮ้ยจนเราโรกันเนี่ยพีเวดองเนี่ยเวซาเร่ท้องกงพิสิยาพีพีอันมากะบ่เนาะสุสุปาวยาช่างเสียเดียร์เนี่ยมาตองหนอพีพีอแมชีพีกงจางเวซุลุเช่นทายบ้านเนตองตองหนอมาตองเลหนอปะวินเจนจาเตมาဖြစ်တယ်ဒါဆိုရင်တော့အဲဆိုကတိလို့ခေါ်တဲ့ရှယ်ယာဝင်အကြီးစားဖြစ်တတ်မှတ်ပေးတယ်အားလုံးကိုကျွန်တော်ပြောပြပေးမယ်ကျွန်တော်တို့ရင်းနှီးမြှုပ်နှံမှုရွေးချယ်လောက်ကိုင်းတာကတသက်လုံးမှာအချိန်တစ်ခါပဲရွေးချယ်ပြီးလောက်ကိုင်းရတာဖြစ်ပါတယ်ပြန်ရမယ့်အကျိုးခံစားခွင့်ကလာတင်လာတင်ပြန်ရမယ်အဲတော့ကျွန်တော်တို့ကရင်းနှီးမြှုပ်နှံမှုအသေးစားနဲ့လောက်ကိုင်းမယ်တတလုံးမှာတစ်ကြိမ်တစ်ခါပဲလာစဉ်လာစဉ်ပြန်ရမယ်ဝင်ငွေတွေမှာသူနဲ့ကိုနဲ့အတူတူပဲကိုကအသေးစားနဲ့စိုင်ဖွင့်ထားတယ်သူကအကြီးစားနဲ့စိုင်ဖွင့်ထားတယ်လာစဉ်ဝင်ငွေတွေကွာနေမယ်ဆိုရင်အဆင်ပြေလားဒါဆိုလို့ရှိရင်အကြီးစားနဲ့ရွေးချယ်လောက်ကိုင်းမှာတကယ်ကိုမှအခွင့်အရေးပြပြဝဝရဖို့အတွက်အကြီးစားနဲ့ရွေးချယ်ပြီးလောက်ကိုင်းဖို့ပြောခြင်းနဲ့နောက်ပြီးသားလို့ရှိရင်ဘလောက်กว่าလဲဆိုတာကိုကျွန်တော်ပြီးလို့ရှိရင်တွက်ပြပေးမယ်ပေါ့နော်ဝင်ငွေ6လမ်းမှာပြလို့ရှိရင်နံပါတ်3စတင်ရမယ်အချက်ကျွန်တော်တို့ကရင်းနှီးမြှုပ်နှံမှုပေါ့နော်ဒါရှယ်ယာဝင်ပြီးတဲ့လာရဲ့နောက်လာကနေစတင်ပြီးကျွန်တော်တို့နေ့စဉ်သုံးနေကြရေချိုးဆက်ပြာသွားတိုက်စီခေါင်းလျှော်ရေးနီးစက်ရ7 11တွေကုန်တိုက်တွေမှာမဝယ်ဘဲနဲ့ကျွန်တော်တို့ရဲ့ Google ပေါ့နော် Internet Website ထဲကနေမှာလို့ရတယ်အိမ်တိုင်းရရောက်အရောက်ပို့ပေးတယ်ဆက်ဆက်မိုးကုမ္ပဏီမှာဝယ်သုံးမယ်ဆိုရင်ဝင်ငွေ6လက်ရမှာဖြစ်ပါတယ်ခင်ဗျာကျွန်တော်တို့ကဒီ3ချက်ပေါ့နော်နံပါတ်1ဆိုရင်မန်ပါဝင်မယ်နံပါတ်2ရင်းနှီးမြှုပ်နှံမှုရွေးချယ်မယ်နံပါတ်3ဆိုရင်ကိုတုံးနေကြနေတဲ့တုံးထောက်ကုန်ပစ္စည်းလေးတွေကိုနေရာတစ်စိတ်လေးတောင်းပြီးနော်ဝယ်တုံးလိုက်မယ်3ချက်ကိုစတင်ပြီးပြီဆိုလို့ရှင်တော့ဝင်ငွေ6လမ်းရရှိမှာဖြစ်ပါတယ်ဝင်ငွေ6လမ်းမှာဆိုလို့ရှင်တော့နံပါတ်1ဝင်ငွေကလက်လီအမြတ်ဖြစ်ပါတယ်လက်လီအမြတ်ဆိုတာကကျွန်တော်တို့ကနေပြီးကိုယ့်ရဲ့ကိုယ်ပိုင် ID နံပါတ်နဲ့ကျွန်တော်တို့ရဲ့ရုံးအောင်မှာလည်းပဲရှိတယ်ထောက်ကုန်ပစ္စည်းတွေကိုဈေးနှုန်းချိုတာသွားပေါ့နော်မန်ပါဈေးနဲ့ဝယ်မယ်ဥပမာဆိုလို့ရှိရင်ကျွန်တော်တို့ကဒီမှာဆိုလို့ရှိရင်ကျွန်တော်တို့ရဲ့ဒီမိုးကလက်ချင်းပေါ့နော်အသားရည်ကိုစုပ်ပြေးပြီးလို့ရှိရင်ဝင်ပါသေးတယ်လူတန်းကဝင်းဝင်းပပနဲ့ချက်ချက်မမလို့မဖြစ်စေဘူးလားဖြစ်ပါတယ်ဒါဆိုရင်မိုးကလက်ချင်းကိုဝယ်တော့ကျွန်တော်တို့ရဲ့ကုံဆုံးကလက်ချင်းတက်တင်တဲ့အသားကိုဝင်းပြီးစုပ်ပြေးနေတယ်ပေါ့နော်မိုးကလက်ချင်းကိုကျွန်တော်တို့ကမန်ပါဈေးနဲ့ဝယ်မယ်ဆိုလို့ရှိရင်ဒီစလိုင်းကနည်းနည်းလေးကြာသွားပြီเนาะတကယ်ဆိုလို့ရှိရင်ကျွန်တော်တို့မိုးကလက်ချင်းကမန်ပါဈေးနဲ့ဝယ်မယ်ဆိုလို့ရှိရင်တော့တထောင်နဲ့90ဘတ်နဲ့ဝယ်ရမှာဖြစ်တယ်တကယ်လို့ကျွန်တော်တို့ကကုမ္ပဏီကတတ်မှတ်ပေးတဲ့ဈေးဒီမှာဆိုလို့ရှိရင်ကျွန်တော်တို့1500ဘတ်ရှိတယ်ပေါ့เนาะကျွန်တော်တို့ကမန်ပါဝင်ပြီးဝယ်မယ်တထောင်နဲ့90ဘတ်เนาะတကယ်လို့ကုမ္ပဏီကတတ်မှတ်ပေးတဲ့ဘူပါကတ်ဈေးအတိုင်းပြန်ရောင်းမယ်ဆိုလို့ရှိရင်1500နဲ့ရောင်းရမှာဖြစ်တယ်အဲ့ဆိုရင်တပူရောင်းရရင်410ဘတ်မြတ်မှာဖြစ်ပါတယ်ပြလို့ရှိရင်ဘောကလည်းချင်းမှာ PV 245 PV ကိုလည်းရရှိအောင်မှာဖြစ်ပါတယ်ပြန်တွေးမယ်เนาะကျွန်တော်တို့ဒီဘက်ခင်မှာ Facebook တွေ TikTok တွေ online social media ကိုအသုံးပြုပြီးတော့စီးပွားရေးလုံးနေတဲ့သူတွေမအောင်ဘူးလားကျွန်တော်တို့မိုးလင်းမိုးချုပ်ပင်ပင်ပန်းပန်းအလုံးလုံးမှာ450ဘတ်ပဲရတာရှိတယ်ကျွန်တော်တို့က Facebook တွေ TikTok တွေမှာကိုယ့်ရဲ့ထောက်ကုန်ပစ္စည်းကိုကြော်ညာရင်းနဲ့ဘောကလည်းချင်းတပူရောင်းမယ်ဆိုရင်ဘယ်လောက်မြတ်မလဲဒါဆိုလို့ရှိရင်ကျွန်တော်တို့မရောင်းချင်ဘူးလား
จนเราเรื่องบัวมาชาวเนี่ยเกณฑ์เนี่ยตุสุดาไม่ใช่บุถ้าจำไม่รู้ถ้าผู้ชายวัยเลี้ยงจะเสพอันยาเลี้ยบจนเราเรื่องเนี่ยเลี้ยงงาปีวิวยาชีวมาพิเศษตัวอารมณ์เสียจำไม่ละแต่บางทีเดี๋ยวถามเองเนาะพี่ลูกศิษย์มาอย่างลูกศิษย์โอเคถ้าว่าเราเนบัตเตอร์เลี้ยงยาพิเศษไปเลยเนาะพี่ลูกศิษย์เนบัตเตอร์ก้าจ้ารอฟ้าออร่าบ่เนี่ยลูกขอเลยบ่เนาะไม่เสียสุจีไม่เสียสุจีตัวเราก็จนเราเรื่องการเนี่ยพี่ลูกศิษย์ถ้าดีข้ามาเรื่องมาหน้าท้องเนี่ยขึ้นแล้วนี่กูก็มันยังไปมาช่วยเช็คกันประวัติหนูถ้าเสียงกันเนี่ยเอทเองกันนะพี่ลูกศิษย์ถ้าคนพิสิทธิ์ตัวเลยยังก้าวเนี่ยวิ่งเวชาวแลนสูเลยเลี้ยงอาชาวสูเลยวิ่งเวมาตอนนี้มางานเลยเลี้ยงจุดอาบีแต่ตอนลงน้าลอยยาเลยขึ้นแล้วกูมีเนี่ยที่ขึ้นแล้วกูมีว่าพี่จันโรก้าเองเป็นพี่ลูกศิษย์ที่ได้ไหมกูยินเลยมาไปกูเต้นน้าลอยยามละขึ้นแล้วนี่กูจะเก็บมีจ่ายเลยละนะไอ้เด็กจันโรก้าจันโรมาสี่เลยก็ด้วยลูกอะไรเยอะช่วยสบายตัวได้สิก้องชอบยืนเลยตัวยืนเนี่ยเช้าตอนไหนเนี่ยคุณแล้วก็จันโอรุยตั้งเงินเลยส่วนมือเดียวมีตาด้วยก็มันยาวไปเจียวละจันโอรุปูแมนลงนี่จ้าอันลงตะคุบเลยแล้วที่มาโมเหงาสาเลยโมเหงาเลยเจียงก้าวเนี่ยสีก้าเลยแต่เนี่ยถ้าเกิดเราจันโอรุยตั้งเงินเลยมันเปลี่ยวไปอยู่ละเปลี่ยวไปหรอตัวก้าเลยเจดูเต็มบาร์เลยไปสามเช้าจันโอรุยตีมาดาวมาพิวหนอจันโอรุยตั้งเงินเจ้าไปเจดูเต็มบาร์เลยไปเจ้าละทีนี้มาสัสมูกมันเนี่ยตัวใจสิก้าวเนี่ยจะพยายามเปลี่ยนจันโอรุยตั้งเงินกูเองกูเองก็จันโอรุก็ตัวใจสิก้าวเนี่ยจะพยายามเปลี่ยนสาธิตพี่บอกกูมันมาเท่าไรเท่ากันพี่สิเดียก้าวเนี่ยจะพยายามเปลี่ยนกูเองกูได้งานเลยเบ้ขึ้นแล้วกูน่าท้าวเนี่ยทับพ่อจ้าเลยเอ็งก็ดีลูกขอเลยบ่เนาะตอนเราปีวีเนี่ยช่วยเชื่อปีลูกกันไหมด้วยจีจันโอรุก็พยายามเปลี่ยนไปกูเองก็ตัวใจสิก้าวเนี่ยจะใช่ไหมกูเองก็เนี่ยตัวตาดูกรมนี้มาต้องเอาปีบีเอ็มแมชชีเดอไอ้เด็กนี่นะสิว่าเอลูกแม่สวยจันโอรุก็กรมนี้ป้าเชนการ์ดไม่เสียทุกเจ้าก็อย่าไปมาพิบาร์กันย่ายังก็ว่าเขาเนี่ยเนาะจันโอรุปีป้ามาเลยเราเลยจ้าไปสักสามโอกรมนี้ยังต่อได้เสียวเขาเนี่ยจะเอาพิบาร์ไปยังก็อย่าไปไม่เสียทุกเจ้าอย่ามาพิบาร์เลยปีว่าปีล่าสุดมาปีเดือนเนาะจันโอรุยังได้ไม่เสียก็จ้าเนาะจันโอรุเชื่อว่าจีวันลูกขอจีวันงานเนี่ยทำไมไม่เสียได้ตัวกูจีดูโลกขอเลยอุมาจันโอรุมาตั้งเงินเจ็ดยาวสี่เลยเอริตั้งเงินเจ็ดมาเลยไปทำไมไม่ตั้งเงินเจ็ดเอาละตัวเลยไปไม่พอใจเป็นนิมละไอ้เนาะจีวันงานเนี่ยทำไมไม่เสียได้ตัวกูจ้าเนาะจีดูโลกขอเลยจีดูกูจันโอรุก้ามาขอบุทำไมไม่กรมนี้ป้าชินเลยงานเนี่ยน่าจะตั้งใจกันเนาะต้องอย่าไปทับไปมาพี่บ้าเลยทีนี้อามาตีท้ายอามาเอชกาตะคุชีเลยจันโอรุก็รายงานเลยสุดาวัยดาลูกขอเลยยินดีมีเงินมือบ่เนาะสายเอเตต้าสิบวัยลูกกันเงินเลยส่วนลูกเนาะก็เย่ได้ยังไม่เสียจีวันมาเป้ต้องเสียยากันเนาะก็ยังไปยามาพิเศษจีวันงานเลยทับไปไม่เสียได้จีดูมาลงว่าจูขันดากันไม่ใช่บุแต่จำมาเลยจันโอรุก็เลยคุยเย่เปียบวัยยาบุตรว่าไอ้สกัดดีลูกขอเลยยินดีมีเงินมือจีดานเนี่ยยุ่งเช่นลูกกันไม่ส่วนเย่จีวันมาต้องเสียยากันเนาะก็ยังไปยามีเด็ดเปียจีดูมาเลยเบ้น้าแท้ตั้งเสียกันเนาะต้องอย่าไปกูทำแบบยาชีมาพี่เด้อไอ้เราจะนอนตะคุ้มเมจีไปไหมจะนอนรู้ยังบอกว่าจะนอนตีได้ตัวเนี่ยไม่ตีได้ตัวเนี่ยเบ็ดตัวก้าปูมีอะไรที่ใครเนี่ยมาดูเด็กคนเราจะนอนตีได้เสียแล้วเบ็ดตีเด้อเฮ้ยมาละไอ้เรื่องอะไรจะนอนจะนอนรู้ว่ากูการเนี่ยจีวันเสียใช่ไหมไอ้ที่จีวันเสียการเนี่ยทำแบบไม่เสียเด้อจีดูยังไม่เสียมาไม่เสียสุดยาบวดด้วยเสียเอาเงินจีดานเนี่ยเยอะเสียแล้วกันจะบอกเช่นเป็นจังหวะกันยังตอนเราโก้โกมันีปัญชินีกันเองไม่เสด็จเลยมาเสียเอาไปไม่เสียกันไหมสังหารเอาไปไม่เสียกันไหมอาการตั้งเดิมหอบล้วงว่าอาการตั้งมันที่ใจตัวเราไม่เสียปัญญ์เวียนสิเลยถ้าเราเนบะต้องวิ่งวิ่งพี่เลยเอาไปคุณก้าเนบะเนี่ยเนบะต้องวิ่งวิ่งมาสู่ลูกศิษย์เนาะสตาร์มแม่กับพ่อเนี่ยลูกขอเลยบ่เนาะสตาร์มวิ่งทั่วสุจีพี่ป่าเลยสตาร์มวิ่งทั่วสุจีพี่ด่าก้าจนเราเรียกโกมันีก้าจ้าเราเนาะโกมันีปัญชินีกูได้น่าสงบอยู่สิยิ้มสวยท่าเลยบ่เนาะสังเกตแม่เชื่อพี่เลยตัวเราปลันยันนำยีกาสังเกตแม่เชนปลันพี่เดสังเกตสุรากาอัตยพยพี่เดแม่เชนสุรากาก้าวสองมวยเท้าสุจีตัวเราปลันยันเดบะอัตยพยมาก้าวสองมวยเท้าเดปลันพี่ป่าเลยแต่เราไม่ตัวเราวันนี้บีนั่นลายตัวสินพี่เดตัวเราไม่แล้วนั่นเพื่อป่าเดลูที่มาสุรินเลยเบิดลายยาดลายนั่นลายเลยเวชีเดเนาะตัวเราก็เนี่ยพี่ลูกศิษย์ไอ้ตัวกระดิลูกขอเดยินดีมีเงินมืออธิษฐานเนี่ยอยู่เฉลิมกายเมตัวเราอย่าตั้งเงินจีวันกูเอโก้ไม่เสียบิลูเชนเป็นแบบเช่นมาทำเองนั่นแหละจีวันเดียวกูทำแบบไม่เสียบิลูเชน
กบีโกยาเปเชมาทามิเอาเว้นใส่ไอ้จีวันโกยเนี่ยโกบีกาเลเปอาควินแลนเนี่ยเนี่ยลูต้องเอาปีวีเนี่ยช่วยเชลูกไก่เมสุยดีเลมูต้องเว้นใส่พี่ตัวบีโซลูชันจันโรกาสตาร์พี่ตัวบีนั่นแปลว่าต้องเงื่อนกาสตาร์มวยทั่วสุจีพี่เดแต่ยังไม่จันโรกาเนี่ยโกสตาร์พี่ปีบีโซยติชาลีน่าท้องปีเมดีเว้นเว้ยปัญญาโกมีลูชันเราต้องเนี่ยมาตลาดก็ต้องเดียร์ยามาพี่บ้านเลยไอ้เราเนี่ยมันต้องยังวิ่งเวก้ามิมิโกรังงานเนี่ยดีเลยมือต้องเวสันสตาร์พี่ตัวบีบีส่วนลึกมิมิยาจีวันโกยตัวก้ามันเด็กเนี่ยมาวิ่งลาเลยโรงงานเนี่ยปัตตาบีมาจวนเดือบตอนนั้นก็โกยก็ขอลาบีลูกเชดีด้านพี่ทารุยามละไอ้เราโกยเนี่ยปัตตาบีลูกเชตอนนั้นก็วันบีกูนี่เมย์พี่พี่เมย์เชียนพี่เมย์โกยมาเลยเว้ยเอวันสบีเบเบเชมาเตียวชิเมย์ปองเลโก้จีบีเมย์เนาะขึ้นแล้วเนี่ยก็อภิวาอยู่ว่าแต่แกจะเนาะแต่แกจะเนาะรู้ยังบอกว่ากูจะเอาเลยไปเลยขึ้ก็เอฟเฟอร์เราก็เลยเป็นเอวันสบีเบเบเชมาเตียวชิเมย์เอดูสบีลูเชนยาเบเชมาเตียวชิเมย์ไอ้รีเอวันเนี่ยเอดูก็เลยเป็นขึ้นแล้วเนี่ยมีลูกบ่เนาะต้องเอาปีวีเนี่ยชินลีบีช่วยเชลูกไก่เมย์สุยจันโอรุยจีวันก็เอต้องเป็นสายสตาร์พี่ตัวบีก็เอสตาร์พี่เป็นลูเชนก็เอก้าไม่เซนสุเจบ่เนาะตู้เย่เอวันสิการ์นี่ก็ยาเป้เอดูสิการ์นี่ก็ยาเป้เนี่ยยาเป้าเย่ท้าวเชียยาเป้ยามาพี่ป่าเลยจันโอรุยจีวันก็เอโก้ท้าวเชียยาเป้ยาอคุญีเป้ลูกนับแต่ต้องเย่วงเวสตาร์เมโรสุเจท้าวเชียยาเป้ยามาพี่ป่าเลยกันยาจันโอรุยวงเวปเลียงก้าเย่งกูมาโยชินบีโลชินเตียมยาตามุสีเดอาลงสังเกตแม่เชนปเลียงลูกขอเรียตายเมอัตเทพเอลายอโลโลบีโลชินอัตเทพเออเจ้าขันสาวกอเปี้ยวายาเลยอคุณยีตะคุบเด็บ้าจังเลยสูรุษเองลุตเลือดเลยงาการอดีนิมาเอาด่างาพัฒน์ยาบำบลามาด้วยเนี่ยเมื่อสิ่งเราขอลาเรื่องอะไรกันเมื่อสิ่งก็ท้าวเชียบไปยาคุณยีมาตุเล่ท้าวเชียบไปยามาพี่บาร์เลยถ้าเป็นลุษเองอะไรนี่ก็ก็ยังดาวไลน์นี่ขอพี่ดีใจที่ทำเลยยามละยามยาคุณยีมยามเอาหนีมาพี่บาร์เลยกันยาพี่ลุษเองเนาะลูไรลูไรใจเดลอยาจูนเนตเดอแยงกูแตนเดนับเบลีวิงเวสไซเกอบอนเนปเชปาร์เดอเต็มเพื่อสุจิตอนนี้มางานเนสาดเดจูดาร์เดเฉยมาเลชีโลกาทว่าเสียมลูบุนะกูเย่ปูนีพงตงเนเฉยเลยดีมาตัดตัดแล้วปูวิงเวพินเนสาดเดลูยาร์เดสาดเดงานเฉยมาจันโอรุเดลงวันเลชีโลกาทว่าเสียมลูบุจันโอรุเย่พี่บอกเดี๋ยวมาชิเม่ Telegram Instagram สาธิตพี่บอกนะจันโอรุออนไลน์งานเนี่ยบิลโลชินลงงานเนี่ยปัตตาเดอชาเดตินยูเม่เลลามะบิลโลชินทกงปิสิเดโกตองซวยเม่จันโอรุลงมาหนึ่งชั่วเลเบชิเดทกงปิสิเดโกโกไรตองซวยเม่ก้าวเนี่ยจาวเลโกเปลี่ยนเลบีจอบจาบีเม่ที่เราไม่ตื่นนะข้าเนี่ยจันโอรุตื่นยูเม่โกตีหาเรอได้เปลี่ยนเลบีจอบจาบีเม่จันโอรุจอบจาบีเม่เอาเงินจีนต่อพี่จวนจีนในบุมลูบุอันนี้เราตื่นยูบีจูบีจาวเลบูเป็นลูเร่ไอ้เราจันโอรุก้าลงงานเนี่ยปัตตาเดชเชอร์โกตีอยู่เม่โกตีเร่ได้ในเบ็ดยันจอบจาบีเม่ทั้งคนพิธีการเนี่ยจาวเนี่ยจอบจาบีเม่เบเบ้เชม่าโกอิโซบิโลชินตะเฟชิเม่ยาเบ้เชม่าโกบิโซบิโลชินตะเฟชิเม่นับเฟ่เนี่ยลงเนี่ยมาเมียวปงปงจิโลยาจันโอรุก้าเนี่ยยาวโกไม่เสร็จเม่เอริทเนี่ยเอาการเนี่ยตะขาเนี่ยยาวสิทำมันบีไม่เสร็จเม่เลี้ยวพิเม่เลี้ยวก้อนเนี่ยตะขาเนี่ยยาวสิทำมันบีไม่เสร็จเม่เชียวเชียวก้อนเนี่ยตะขาเนี่ยยาวสิทำมันไม่เสร็จเม่สาติเพออันเหมี่ยวเนี่ยตวามิเนาะ4 8 16 32 64 128สาติเพออันเหมี่ยวเนี่ยตวามิဆိုရင်3နှစ်မှ5နှစ်လက်ရှိလိုပဲဖတ်เสียရမလိုပဲနဲ့ကြိုးစားပြီးตวามิ3နှစ်ပြည့်တဲ့အချိန်မှာကျွန်တော်တို့ရဲ့ကိုအေးဘဲဘဲအချမ်းမှာလူရဲ့9000မရှိဘူးလို့ပြောနိုင်လားမရှိဘူးဒီဘက်ကမှာလူတိုင်းလူတိုင်းကအွန်လိုင်းကိုအခြေစိုက်ပြီးလို့ရှင်အာယုံစိုက်ပြီးလို့ရှင်စီးပွားရေးတွေလောက်ကန်ရပြီဖြစ်တယ်။ဘာကြောင့်လဲဆိုရင်ကျွန်တော်တို့လူတွေအလုံးလုံးတဲ့နေရာမှာဆက်ရုပ်အလုံးသမားတွေအစားထိုးပြီးတုံးဆွဲလာပြီးဖြစ်တဲ့အတွက်လူအများစုကအွန်လိုင်းကိုအာယုံစိုက်ပြီးစီးပွားရေးလောက်ကန်ကြရတယ်။အဲ့တော့တုံးတဲ့မှာကျွန်တော်တို့ရဲ့ဘဲဘတ်ချမ်းမှာလူရဲ့9000မရှိဘူးလို့မပြောနိုင်ဘူး။အဲ့လိုပဲစူးစားသွားမယ်တုံးတဲ့မှာ9နှစ်ထောက်ကွန်ပစ္စည်းကောင်းတဲ့အကြောင်းတွေပြောပြပေးမယ်တော့ကျွန်တော်တို့တင်တန်းတွေကိုကိုတိထားတဲ့အတိုင်းပြန်လဲပြောပြပေးလို့ဘဲဘတ်အချမ်းကိုပြီးဘတ်အချမ်းမှာဆိုလို့ရှင်လဲ9နှစ်ပြည့်တဲ့လူရဲ့တကားမပြတ်ပြောနိုင်တော့ဟုတ်တယ်ဟုတ်အဲ့တော့တုံးနှစ်မှ9နှစ်ကျွန်တော်ရဲ့เนาะနံပါတ်၄ဝင်ငွေကိုတတ်မှတ်ပေးပုံကအရန်ကိုမှရိုးရှင်းတယ်ပြီးလို့ရှိရင်အရန်ကောင်းတဲ့အချက်ကပေါ့နော်ကျွန်တော်ရဲ့ network เนาะကျွန်တော်ရဲ့ member ဝင်လိုက်ပြီဆိုတာနဲ့ရရှိတဲ့ဆက်ဆက်မိုးဒေါ်ကုန်းထဲမှာ
อาจารย์อุตส่าห์มีมีโกรธงานนี่อพอมาด้วยยามีพี่เลี้ยงฉันเราเรียนนั่นลายตัวสนิมมาฉันเราเรียกตั้งลายเนี่ยกูไปปูบีอายงสับบีลูกกันยาราพี่เดออาจารย์ตั้งลายกูเย่อพอมาสิเดออาลายนี่พี่ก้าวหน้าหนึ่งกูยี่เปลี่ยนยาดีเดอไอ้รอฉันเราเรียกเนี่ยพี่เลี้ยงตอนนี้มางานเนี่ยอาจารย์ก้าวเนี่ยเชื่อกันเนาะกูเอกาจารอฉันเราเรียกจีวันจีวันงานเนี่ยทำมาไม่สำเร็จจีดูจีทบีจีโพจีพายกูปั้นสิ่งนี้กันน้องว่าอาการตั้งไม่สิจีเตเซจีเนเซจีเตยาเจ้าจะน่ากันจันโอรุกันส์นักวัดเห็นมาเส้นตาตัวอะไรตูดีอักกงโลจันโอรุข้อข้อมาข้อข้อจันโอรุตีตีมตีตีจันโอรุเนี่ยกงยันเหงกยาวชีลาเรลูเรอักกงโลเนี่ยสาตงเนี่ยบีบีมาเรอักกงโลป้าเมียเรบีบาร์เรกเมียเพื่อจีโนจันโอรุกันเพื่อเตยาวหยาเตยาวเอริกันเนี่ยทำไมทำไมทำไมเลสเซนกันตัวเมย์ทั้งพันเนี่ยทั้งพันกันลูอุยกาเลยมาตูดลูสาตองเนี่ยพี่พี่แม่ดีกาเลยมาตูบุไอ้รอพัลลุมโยวิงเวไปเลยสูรุษย์อันเนี่ยเรเบชามาท้องอันยาพี่พี่แม่ชีบีลุษย์อันยาเรเบชามาหน้าท้องยังอาเดพี่พี่ชีเมเป็นเนี่ยยานเนี่ยใจเด็กกันเนี่ยใจเด็กกันยาลุยาเรอดีกากาอันเนี่ยเบมาท้องอันยาพี่พี่แม่ชีบีลุษย์อันยาเบมาหน้าท้องเนี่ยยังอาเดเป็นเนี่ยยานเนี่ยส่งไลฟ์สูรานเนี่ยวันสังเกตสูบีลุษย์อันเต็มเฟสุจีแต่จะยิ่งเบมาพี่ป่าเลยพี่เชลีกูเชื่อเอาหน้าทางพี่ไหมจะช่วยได้กับบ่เนาะวิ่งเว็บปลายยันนับไปเลยวิ่งเว็บจูดานี่เลยมาตีได้ข้าจ้ารอปูบิลเชื่อคนแรงนี่ไม่มีบุแต่ทำเลยจะเราเรียกเบบเนบเบบทามาโรทางอายาชีบีอันยาเบมาหน้าทางเนี่ยงาเดชีบีเป็นเนี่ยงานเนี่ยส่งบีสุดานเนี่ยวันสายเกอเต็มเฟสุจีแต่จะยิ่งพี่ไหมเต็มเฟสุจีแต่จะยิ่งมาสุดเลยเชื่อจันโอรุนี่ก็สุภาพวัยตาลูกเขาเลยยินดีมีเงินมือเอเตดานเนี่ยส่วนใหญ่เอเตฟ้าสุจิตจะยังกูเช่าอย่าเบบเบบมาพี่เด็กจันโอรุนก็ยินดีมีเงินมือเอจิตานเนี่ยยุ่งเช่าลูกไอ้นามเนี่ยส่วนใหญ่เอเตฟ้าสุจิตจะยังกูคนเลี้ยงเนี่ยเสบเบบมาพี่ป่าเลยเอจิตานเนี่ยเอเตดานเนี่ยปนแต่จะยังส่วนเลยเช่นเนาะเตียนเนี่ยเสบเบบกว่าเลยเตียนเนี่ยเสบเบบยังจีมีงานอยู่ละไอ้รอตลาดมาแต่เจนเนี่ยไปทาราไม่ฮอบูตลาดมาอันนี้เราเจนยี่ท่องเช่าอย่าพี่อ่างไปทาราพี่เด็กอ่ะเออจันโอรุกันเนี่ยไปลุ้นไลท์ตัวจีเมนอ่ะเจนเนี่ยจันโอรุนเนี่ยมีเงินลิบจอบีเมนอ่ะจันโอรุกันยินดีมั้งเนี่ยเทิดานเนี่ยลูกไก่น่าเด็กแต่เจนกูเช่าอย่าไปยาเด็กเจนยี่ท่องเช่าอย่าพี่อ่างยาเมสุยเช่าอย่าอันยาวท่องเช่าอย่าตลาดเราไปมาก็ได้เนี่ยเช่าตัวยาบ้าพี่บ้านกันยาท่านเนี่ยมาเลี้ยงไปยินดีบีโกเต็ง6ตองยาနိုင်တယ်အလုပ်တွေ့ဘူးလားစတဲ့မောမှာရှိတယ်เนาะကျွန်တော်တို့ကနေပြီးရင်းနှီးမြှုပ်နှံမှုအကြီးစားနဲ့ရွေးချယ်လောက်ကိုင်းနာမယ်တစ်ချိန်ကို920ပဲရမယ်အချိန်ရေ1600ပြည့်မယ်ဆိုရင်920အမြောက်600အချိန်ရေ1600ပေါ့เนาะတလာတော်တွေမှာဆိုလို့ရှင်တတန်းတသိန်း5,000ပဲရမှာဖြစ်ပါတယ်ခင်ဗျာရှယ်ယာဝေးအကြီးစားနဲ့အသေးစားနဲ့တသိန်း9,200กว่าတယ်အဲ့ဒီအချိန်မှာကျွန်တော်တို့ကရှေ့အကြီးသားနဲ့ပုံတော့ပြန်ပြီးလောက်ပိုင်ခွင့်မရှိတော့ဘူး။ဒါကြောင့်လဲဆိုရင်ကော်မတီကတတ်တက်လုံးမှာတစ်ချိန်တည်းပဲရွေးချယ်လောက်ကိုင်ပေးတာဖြစ်ပါတယ်။ဒါကြောင့်မလို့ကျွန်တော်တို့ပြန်ရမယ်တလားကိုတသိန်းနဲ့တောင်းတော့ကွာမယ်ဆိုရင်အဆင်ပြေလား။မပြေရင်ရင်းနှီးမြှုပ်နှံမှုအကြီးသားနဲ့လုံးကြမယ်နော်။ပြီးလို့ရှိရင်ဇိုတရားဆိုလို့ရှိရင်တွေးမှာပဲ။ငါထိုင်းနိုင်ငံမှာ10နှစ်ရှိပြီလောက်လာတာတလားကို1000ခွင့်2000နဲ့ပို့မရဘူး။ဒီစင်ပေါ်မှာတက်ပြောတယ်ကွာတန်းတသိန်း5,000ပဲတကယ်ရောရနိုင်ရဲ့လားဆိုတာကိုမယုံကြည်တဲ့သူတွေရှိလား။เอ้ยจนเราเลยไปไอ้หนองก็ไม่ยอมจีบจนเราปล่อยไปไม่บ้าจองย่าไหนเลยสรุปว่าจนเราเนี่ยเบบะฉันโกเอเบฉันมาโกเอก็นี่แท้ๆๆซึ้งตัดตัวมั้ยโหเอาซုံးมาจนเราเลยไม่ขอเลยไม่ขอจนเราเลยไม่ติเลยไม่ติเบตูก็เบลูขอล่ะเลยก็ไม่ติดาใบแม้จนเราอย่างเตดาบีอาจายาได้อมโยตมิสันปาไดมอนยารู้ชื่อมาคุณไม่รู้ยันตอได้ขอก็ไม่ตรึกได้มุล่ะ3นิดมา5นิดลูยิ่ง5,000เนี่ยมาคุณเตวินรู้ยันตอได้ขอต้องเตยหมดไปตรึกကျွန်တော်တို့ခေါ်ခေါ်မခေါ်ခေါ်ကျွန်တော်တို့တည်တည်မတည်တည်အမားခင်တဲ့ဝင်းကတလားကိုဖိုင်းဘက်နဲ့၄သိန်းကနေ၅သိန်းဘက်ဝင်းကျင်ရရှိနေတယ်သူရဲ့ဘယ်နဲ့ညာ PP အမှတ်က24သိန်းပတ်ဝင်းကျင်ရှိတယ်အဲ့တော့အ ਨੇ ဘက်ဖြစ်တယ်1500နဲ့စားမယ်အဲ့ဒီလိုပဲညာဘက်အချမ်းမှာကိုယ်ရကားကြတော့ကျွန်တော်တို့ရဲ့ G1 အသူရဲ့ချစ်သူကနော်သူရဲ့အမျိုးသမီးကအကြောင်းမျိုးမျိုးကြောင့်သူကနေပြီးမလုံတော့ဘူးထပ်မံပြီးစဉ်းစားစဉ်းစားတော့မယ် G2 G3ကြီးတရားကြီးနရားဟိုးအောင်ဆုံးမှာကျွန်တော်တို့ခေါ်ခေါ်မခေါ်ခေါ်ကျွန်တော်တို့တိတိမတိတိကျွန်တော်တို့မြန်မာပြည်သားအားလုံးရဲ့စံပြခေါင်းတော့ဘလတ်တိုင်းမို့ကရင်တိုင်းသားလေးဆရာကိုမင်းကြောင့်လိုမျိုးခေါင်းတော့တရားမတွေ့နိုင်ဘူးလားဆရာကိုမင်းကြောင့်ဆိုလို့ရှိရင်ဘလတ်တိုင်းမို့တလားကိုလာတဲ့တတန်းကျော်ဝင်ငွေသူရဲ့ဘယ်နဲ့ညာပြီးပြီးအစစုပါပါက
ตีนเลยป้าเวียนเจียนสีเดอเนี่ยเป็นพี่เดอตัวนัทเอาเนี่ยงาเดนเนี่ยสามีเจ้าท้าวเจ้าอย่าเปียบิสุลุษย์ตะตันตะเตยงาเต้านัทเอาแบกูยามาพี่ป่าเลยจะน้องพี่อะไรต้องนิมังงานเนี่ยไปไปเช้ามาอามาขึ้นเดินไปลุยันต่อเลยไดมอนกาดองเดียวยาไปเช้ามาเสียกูมิ้งจะเอาลุยยันต่อเลยไดมอนกาดองเดียวไปเดียวยาเดียวมาด้วยนายอุลาจะน้องสุลุษย์นั่นเนวินจีนเป็นจูดาระจะน้องเพื่อมายันต่อเลยลีดากาดองเนี่ยยาจีจูดาบิชป่าเลยจะน้องยาเพื่อมาสุลุษย์ลูกเย่ดันเนี่ยทางเวียนเจียนสีเดจนเราขอบีตีรากาลูกเย่ต้องเสียลาบเองจนเราขอกรรมขอกรรมจนเราอยากไปด่าเรื่องนี้สอยมาเลเซียมาเลตัวเร่เนมาบีมาเลตัวเร่สิงคโปร์มาเลตัวเร่ตัวเราเวียดงเนี่ยทุกคนพิจารณาพี่พี่อเมริกาคนลงกูจนเรามาจูเข้าด่ากันสีดาพี่ป่าเร่จนเราตีทายามาไม่พิมันเลยลูกกามีอัจฉริยะตัชเชลีเวียสีเดแต่ลากูตัดตันตัดเองอาตาวเนี่ยทางเบียบูเนี่ยงาเดพี่พี่อเมริกาสีเดพี่สีเดียร์กูเวทองไปยามาพี่เดแต่ก็แล้วจันทร์เราก็ท้องกันพี่สีเวทองพูไม่เนี่ยแกไม่สู้เย่เอรีลามไปยามาจูเข้าด่ากันยาชิมามาเข้าหูพี่ลูกเชอมวยสักขันกูเนี่ยไปเกลือยาเลยอมวยสักขันกูก็ตลาดไปยามาหมดจันทร์เราจูด้าลูกอุมาจันทร์เราก็ตลาดกูเต็งเตยยาเนี่ยบีแต่จีลูกเต็งสองตัวบีจันทร์เราเย่อมวยสักขันดูเรื่องกูลาเดนลาเดนลาเดนอมวยสักขันกูเต็งไปเกลือยาละพี่นะเช่นยาโอเคอาจารย์เลยเจนับเป็นงาแม่เชนบอกในเรื่องขอเลยข้างต่างมือถือสุจิฉันเอาเรื่องเวงเวปแปลงงาสังเกตแม่เชนแปลงที่เดออันเป็นไปมาข้างต่างมือถือเดแปลงที่เดมิมิเย่อายุตัวเดอายุเชนก็เป็นเดแม่เต็งอยู่แม่ข้างต่างพี่แม่มิมิข้างต่างพี่บีบีสอยมิมิเย่จีวันก็เอโก้เลยข้างต่างพี่เอามือถือแม่เอรีจีวันก็เอกาข้างต่างพี่บีโลเชนก็มีการเนี่ยแต่เต็งไปยามเมื่อสอยฉันเอาเรื่องนั่นเสียยากันเนาะนั่นต้องไปสอบีข้างต่างมือถือสุจิบีมาพี่ป่าเลยเนี่ยกูยี่เนี่ยเนี่ยเอาเนี่ยกูขอเรื่องตัวกูตั้งแต่ยังกูยี่โกงนั่นต้องกูมันนี่ไปชนิกันนี่เป็นมาพี่เด็กจีบังกันเลยทำไมไม่ได้จีดูมาเลยเบ้นั่นเสียยากันเนาะจีดูกันเลยทำไมไม่ได้จีดรีมาเลยเบ้เสียยากันเนาะสุดท้ายข้างต่างมือถือสุจิบอกเนาะงาเสียยากันเนาะที่ยาชิมาพี่ป่าเลยนะเพราะฉะนั้นก็นับเป็นงาเวงเวงมาลงว่าอาการแต่ไม่ใช่นับเป็นเวงเวงมาตั้งแต่งาต้องนัดทำแบบเด็กปูเร่พีวีอเมริกันน่าละมาปองไปทาร์เร่นับเป็นงามาลงว่ากูอาการแต่ไม่ใช่จนเรามาจีวันยาวเสียยาวชิเม่นั่นเสียยาไกโน่จีดูยาวนั่นเสียชิเม่นั่นเสียยาไกโน่จีตบียาวเลือดเสียชิเม่นั่นเสียยาไกโน่เนี่ยลงว่ากูอาการแต่ไม่ใช่เนาะเพื่อที่จนเราเรียนน่าต้องเนี่ยน่ากูจอมยิ่งพี่เอาเงินจะได้สิทธิ์ดันที่สิบวันมาลงเลยกูเนี่ยเอาเงินมาพี่บาร์เรกมั้ยนับเช้าวันก็มาเป็นลูกชิ้นเอาวันท้ายบ้านนั่นลูกเขาเด็กกูมีอยู่สุดเจ็บเด็กไดมอนพี่พี่สุดลูกชิ้นสาดเองมีลูกชิ้นยาชิเม่ไดมอนส่วนเอกคนนั้นเสียชิเม่น้าส่วนรายเอไดมอนมาสุดลูกชิ้นเอาเสียดันไปสุดสุดบ่าวกูมีอยู่สุดเจ็บสกุลแต่เนี่ยคนนั้นเดินไปที่ยามาพี่บาร์เลยนะเป็นลูกชิ้นเอาตัวเจ้าเลี้ยงสาดเองมีวันก็ชาวเลี้ยงยาบีเด็กเบียนนั่งกันจ้าเล็กขี้ดินเลยฟรีตัวกูยามาพี่เด็กเสียบีดูไฟมาลาเสียเชียงวันนายกว่าชีวิตเลยโอเคโอเคอาตัวนั่งกันจ้าจะไปขี้ดินเดี๋ยวเช้าข้างด้านจ้ามีนะเออเออเออไอ้ยังเจ้าบอกเอาเนี่ยเนาะปีกันเนี่ยนักท่องเที่ยวเนี่ยก้าวตัวอยู่จันทร์รู้ดีไทยมาเลเซียกับบูนอ่ะได้อเล็กคิดถึงตัวเก๋บีบีชิบาร์เนี่ยน้องว่าไอ้ยังเจ้าบอกเอาเนี่ยที่อเล็กคิดถึงอ่ะเจ้ากูมาเนาะตัวละอันนี้แต่ซาต้าต้องลงที่ปุ่มเลยนะอาจารย์เราญี่ปุ่นขี้ยิ้มผิดเลยนอกจากอังกฤษขี้ยิ้มโอ้อังกฤษนั่นก็ตอนนี้นะดูเรื่องสิละแล้วเขาแต่จะเจอเลยชิบะระกมยาWe'll be right back.
จจะเลยจ้าจะมาเลยโอเคก็มีไปเลยที่บีวาบีถ้าก็มีเสียไปเลยที่บีวาบีเสกว่าเป็นเลยที่บีวาบีเซลูชันเนาะน้าสมาเอามีตัวเยอะตัวขออาเป็นสักลาบีเนี่ยเป็นเมลีดาจีส่วนจันน้อยจีวันเตียวเลยพี่เดอยังก็มาต่อเลยท้ายนั่นไงมามันเนชั่นนายกันเลยยาเซนายอันนู้นมาอาร์เรจาร์เรกันเลยโจดาบีอ่ะคุณสิเป็นเลยที่นายอารุณเนี่ยงาตอมันอารุณพี่บาร์เลยโอเคได้แล้วใช่ไหมลีดาจีก็เพิกก็เพิกด้วยยังมาต่อเลยเอ็มทีนี่มาเลยก็อ่ะคุณไม่ได้บาร์เลยโอเคนานเลยล่ะชิไปไล่ได้ใช่เนี่ยแต่ล่ะชิแต่เนี่ยเนาะอย่ามาต่อเลยเนาะคุณน้าก็วิ่งไปแปลงไปย้าวไปตัวเรลิตาเจ้าก็วิ่งไม่ทันมาต่อหูล่ะชิต่อเลยส่วนลิตาเจ้าด้วยแล้วเขาแต่งเจเจเลยตีไปบ้างชิอย่ามาต่อเลยเนาะพี่น้องยิ้มปัตมาไปดูเดียวไปเนาะกรมนี้เตะใส่กรมนี้ใครมาหมู่ย้าวไปตัวเรเนาะลิตาเจ้าก็มึงที่สุดตัวเลยแล้วเขาแต่งทัดตีไปบ้างชิพี่น้องยีเนาะยี่มารีเอพี่สีจาวเนาะพี่สีกันเนาะเราที่อยู่ด้วยสิเลยพี่สีจาวเนี่ยเว็บไปตัวเรามีต้องมีมาต่อหูละเช่นมาช้อเช่นหูละเช่นช้อเช่นเนี่ยส่วนยีเนาะมีต้องมีลมอยู่ SOD เว็บต่อไปเช่นเนาะเอ้ยยงละเช่นกูน่ากันเนาะพี่สีจาวเนี่ยเว็บไปตัวเรามีตาเจี๊ยตัดตรงเสียยงละเช่นเอ้ยยงละยงยงเนี่ยต้องชี้เด่นเนาะเอ้ยสีกาจารอทราบไปมันไม่ยงหูเช่นเนาะเอ้ยยังมาช้อเด่นเนาะจังโมเนาะช้อเช่นเนี่ยตัวเรานะนุบอยู่ที่เนี่ยตัวเรานะ SOD เว็บต่อไปเช่นเนาะโอเคป่ะเนาะน้ากาลีตาเจี๊ยตัวเลยยังมาเจสุดเด่นเลยพี่น้องยี่ NC และใช่ไหมซอยเราบุกน้ากาวิ่งเว็บแปลงไปย่อตัวเลยเทมาแต่แกย้อนเนี่ยตัวเรียสิล่ะเนาะแต่แกย้อนเนี่ยตาโกตีชาลามาตีเช่นบุลาเช่นเออตีเช่นเนี่ยส่วน NC ตัดตีพี่อาไปไหมจิ้มมาลาเช่นเออเนาะเอาส่วนมานะ MC ตัดติดยาไปเมื่อทีเทมาแค่กูยันนี้น้ำมาชีเดตูเดเบ้เนาะกูยันน้ำมาเบ้เนาะตะเกียร์นี่เดตูเดอันยาชีเดเนาะจังหวะปลาที่ยาเลยส่วน MC ไปขอไปเมื่อเช่นเนาะเขาแกบาร์ดีแค่มาเทมาชีเดเนาะยาดูเช่นเลยด้วยเนาะปลาเซว่ากูยาดูเช่นเลยตะลาวิงเวตะตังกันเนี่ยตองตองแท้เนาะปันใส่ท่าได้ยาดูเช่นเลยด้วยเนาะขนาดเราลิซ่าสว่ามาเตียไปเลยยามลาเช่นอ่าสิล่ะสิล่ะเนาะโอ้จิจิเนาะก็ยังเอามาเนาะโอ้โหเอามาเปลี่ยนจิจิรู้เต็มเลยดิโอ้โหเนาะอย่ามาหญ้าดิเอาแกว่าเจซุจิมาเลยชิเนาะตะเกลุตะเกยาเดตะเกลุญตะเกไปเลยชิเอาแกว่าอาสิญมาโรก็อไปตองไปปีตัวบีนอกสองไปมาสิเอาเงินดูเยอตุยขอเนาะญมาโรก็เอาเงินชิเนเปียงเลชิเนแทนตาชิเนสิเนาะนอกสองไปมาเอาเงินบ่โลมโยตุ้ยข้อยามาเลยโลมโยเล่าส่องยามาเลยตุ้ยข้อไปมาตีเช่นมูลาเช่นตีเช่นเนาะเอ็มซีคนใดเลยตีเช่นเนาะจังหวะที่เนี่ยมาเล่าส่องไปมาเอาเงินดูเดียร์ตุ้ยข้อไปก็ลาบีเตซ์เนี่ยเว็บเป็นเมลิดาจิสุเอเยมาต่อเลยเช่นเอเยน้องอันเนซ่าเนาะเล่ามาเล่าเก็บบูเดชัยเดจานิดเดจามว่ามันยาวเลยวุ้ยเช่นอ่ะคุณมาสั้นสั้นหมอมาหัวยาวละน้องมันจ้าเลยวุ้ยเช่นน้องลงยินเนซ่าเล่ากันเนี่ยตุ้ยเล่าปีรอคุ้มสินสั้นสั้นหมอมาน้องเปลตีเนี่ยยาดูเนี่ยลาคุ้มเงินงาตองแบบแท้ยาชิเนี่ยลีดาจีตอุเลจิปาเรเช่นน้าตะเกล้อนี่มาลีดาจีก็ไปขอไปเมื่อสิลีดาจีเหนียวเว่ยไปเดอยาตายอัชตายยาวอยู่ตัวลอยยามละเช่นโอเคน้ายาวอยู่ตัวบ้าโอเคอาศัยเอ็มสี่เล่ใช่ไหมสวยเราบูตีเนี่ยมาน้านี่มาเราก็ตุ้ยขอไปเหนียวเว่ยไปเมื่อเพลดีเนี่ยยาวรู้เช่นน้าตะลาบูเวงเวงงาตองแท้ยาชิเนี่ยลีดาจีก็จ่อเย่ก็สิมีปอมาไปขอไปเรเช่นแล้วก็แต่งเจ็ดตีไปบ้างเช่นတကယ်ဟိုပဲတောက်ကုန်ပစ္စည်းပဲပြီးတော့ရှင်ဈေးကွက်ပလာတိုင်းလာပြီးမြောက်ဝဲပေးတယ်ဒီသားကြီးသုံးနဲ့တူ SC ချောချောရဲ့အတွက်လက်ကောက်တဲ့တဲ့တကယ်လို့အိုးအိမ်မငိုင်းရဲ့နော်ဘာလို့ကျွန်တော်လာတာကားကကောင်းတယ်ဟုတ်ဟောဒါဆိုလို့ရှင်ကျွန်တော်ကလည်းပြီးတော့ရအောင်ယူသွားပါခင်ဗျာနော်ဒီနေ့ဆိုလို့ရှင်ကောင်းမွန်တဲ့ခွင့်လန်းကိုတွင်းနေပြီးကျွန်တော်တို့ကယုံကြည်မှုပြည့်နေအာကြိုးစားဖို့ပဲလိုတော့တယ်ခင်ဗျာဒါဆိုရင်မိတ်ဆွေတို့ယုံကြည်လို့ရည်လားအာတကယ်ရရဆိုတာကျွန်တော်ပြောပြပေးမယ်နော်တကယ်လို့ရင်တကယ်ရရဒီစီဝိုင်းမှာเนาะဒါဆိုရင်ဒီတဲ့မိသားစုတွေဟာရှင်းမှာဆိုလို့ရှိရင်ကုမ္ပဏီပိုင်းနဲ့တက္ကသိုလ်ပစ္စည်းပိုင်းနဲ့တို့ရပိုင်ခွင့်တွေကိုကွဲကွဲပြားပြားနားလည်ပါပြီဟုတ်
อ๋อใจนี่ได้ยังล่ะโฮเบนเอาก็อ๋อใจนี่ได้ยังล่ะโฮเบนเอาก็อ๋อดีกว่ากันยี่กูมันมาเหรอแล้วตัวเองเล็กกว่าใจนี่จะเอาไงเจ้าดูยังมาเต็มมาเลยเนาะถ้าสูรุจิจะน้องก็รีเน่มาสูรุจิอาเป็นสกัดลาบิดอสิสิมามีอาเวเบโบด้วยสิมีบอมาอยากจีนีรับพี่ป่าเลยขมยานเนาะถ้าสูรุจิจอดีซีบอยมาสูรุจิมันเนาะมันมีอาเวเบกิมาเนาะเจ้าดีซีบอยคนแรงเขาเนี่ยลาบีไม่จะไปเลยเจ้าดูเชียร์ไลน์นี้พี่ไอเล็บเอ๋ชิบาร์เรกมีอะไรไม่ติดอยู่ละเป็นเนี่ยโจด้าอะไรไม่ติดอยู่ละทีโรโรซาติเกียร์ละมั่วพงลีเนี่ยเวจโนอาซาติเกียร์ละพี่เนาะถ้าตัวเองถ้าจโนเองนั่งมีก็รอเจ้าเยลูคอร์เอ๋ทีโรตูจ้าก็มันเนี่ยชิบาร์เอ๋คนแรงเนี่ยลาบีไม่จะไปเลยลูกอ่ะรอตลาดมึงเวทเต็มบ้านกูยาจีนเนี่ยคุณน่ะก็มาปูนุ่นเว้เนาะเสกว่าเป็นอะไรสิมามีอะไรวะเดลีดาจีโรบี้ยังไม่ใช่ลีดาจีอากูไม่น่าจะไปเลยกันยาฉันว่าอะไรก็เลยเบ้ฉันว่าทุกคนมาเจ้าจุดที่เนี่ยพาลูเลยทีละอะไรถ้าเป็นฉันว่าผมเลยเนี่ยถูกกับแกมีดอ่ะเชียงพี่อ่ะมาเบบูดีกว่าแล้วมาเบกเอวส่วนฉันว่าเลสต์ชอบก้าวเลยรู้ไหมกูสูรุจีเดี๋ยววันนี้เขามาวิจารณ์อันมูดได้ใช่ไหมไม่ใช่หรอเป็นแล้วอย่างไรมันติวเนาะถ้าเป็นแม่ฉันว่ากูรู้ก้าวมันเนี่ยสีบอยเนี่ยไม่ใช่ไปเลยอะไรก็ตะเกียงก็มาเชื่อจุดที่มาเลยขมยาที่กำมาเลยยาวลายเลยลุติกเลยสิล่ะเล็กเล็กทางจีบเอาโอ้ยมีอะไรเปล่าก็อะไรก็เชื่อจุดที่ไหนบ้างขมยาเนาะบอกว่าที่กูรู้เปล่าเลยแม่กูเล่นเลยข้อสั่งลาไปเลยว่าไปขมยาแล้วแต่เนาะฉันว่าเราเล่นเนาะเบลูเบปี้เมียนเมียนสันต์ขี้เย่ยาวชินเลยสุยนีบียาแลนบียาเสียดัวชิบาร์เดฉันว่ามาเล่นเบนี่กันนีบียาแลนบียาปีบียาไปเดนีบียาเสียชิบาร์เดเนาะแล้วชิมาสุยไทม์โมยารุเนตลาดงูงูสุยเลดเดย์มางาเดย์บางกูยาชินเลยไทม์โมยารุยลีดาจีกูมีจอเนไทม์โมยารุชินลีดาจีมาจีกินเอวโนตรีมาแนนูเบปี้เด็กมีเนาะฉันว่าเนี่ยนิบยาจะมาลูเลยฉันว่าดูกูมาเจ้าจุดที่เนี่ยกันยานเนาะฉันว่าเลยลัมพียามาเปรูสุยนี่ก็จะลากาจะน่าในมั่งห้องเนาะถ้าจะมาลูฉันว่าเนี่ยนิบยาจะมาลูเลยอะทุกูมาเจ้าจุดที่มาเลยกันยานน่ารับบ่เนาะเจ้าจุดมาถึงแบบพี่เดียร์แม่เนาะเจ้าจุดจีนูชิบาร์เลยอะไรสุรุจีฉันว่าเนาะยินดีมั่งเนี่ยมูอภิเวาบ่เนาะถ้าเมื่อเจียมยายเนี่ยยินดีมีเงาไปทั้งเลยฉะนั้นเราทำไปทีละยินดีมีเงาหนึ่งกูมีเงาเนี่ยพิเศษเลยอาซาซาอยากไปมุมมือไปดูจ้าลูกันลูกยาบ้ามั้งล่ะยาบ้าแต่แกยังไม่มาฉะนั้นเลยตามแม่ที่ยังเนี่ยโจซาลูกันกูยังอ๋อกูมีเงาที่เราทำไปเลยดาวราศีกี้ยังจะมาเนี่ยสี่ยมสระนอเป็นกินยังวิจิมแต่เจ้าหนูเลยอะทุกคนมาเจ้าดูที่มาเลยขมยาถ้าสุดจะน้องเนาะนี่ก็จะลากาตัวว่าปูเลยดิพยายามช่วยเลยเออพยายามช่วยเลยที่อาจารย์มาเนาะมีกุญแจจ้าพี่เจ้าฉันว่าส่วนเองดีสิบ่าวมันเลิกงานส่วนเองท้ายนี่ไงมาลูกน้องในที่มาป่าเลยมันเนี่ยชินายเนี่ยตัวไอ้ชาวลาลงลงแต่ละเด็กอ่ะแต่เราต้องชาวเรามาต้องชิ่งเราอย่าชีพี่เราลงลงงานลูกน้องเนี่ยลุยเอาพี่เด็กถ้าเป็นแม่ฉันว่าเราอะไรลูกเบ้ตันนี่คุยดีๆฉันว่าเบลคุยแล้วไม่ละละยงฉันว่าหนีทางมาตั้งยังไงใจกูปู่ย่าเนี่ยถ้าเป็นแม่เลยตลาดงาได้แต่เปลี่ยนปู่เลยฉันนอนนิ่งเลยไปลากให้ร้องว่าตัวเองฉันนอนไม่ตัวเองมาเนาะอภัยตัวเลยเลี้ยงเสียเลยไม่ยอมไปอยู่บนมาด้วยยากินนี่เนี่ยเสียเลยถ้าจำมันรู้ฉันนอนไปไม่ตัวฉันนอนดีลูกยากินนี่นิบูเจเจมามันเล่าสิฉันนอนไอ้มาโกงตรงไหนกองกองเลยเตะไปฉันนอนท้ายนั่งเอานิ่งเลยไปไม่ฉันนอนตัวจูดามะปีเนาะมีเนี่ยไปเลยลงไหนดีเด็ดฉันเอาปูเลยภาษาเลยสุนันนี่พี่เนาะฉันเอาบีพี่ลากันไปไอ้ลุงเนี่ยจอดท้ายเนี่ยเอาแต่ลากันได้ตันนี่คุยเราจูดานเลยตะเกลี่ยลูกกองเลยมาตุกเกลี่ยลูเล่ตัดดาวดูงูเล่ย่าเลยพลังนี่กูซีเนี่ยจ้างแล้วสุดีเนี่ยดีอย่างที่เนาะเนี่ยกระดานน้าเลยเฉยดีเอวิชอว์จะเที่ยววิชอว์มุกเที่ยวทำไมตันนี่คุยเรานั่นน่ะเบื่อเวซาบุเลยอะไรบารุเลสโรจีเมซาบารีลูกยงแดนเซียลูกทำไมไม่เชื่อหนาลูกน้าตันนี่อาสโรจีไอ้ยันโอรินันนายเซียลูกไอ้ยาท่านน้าจ้าลูกนักข่าวเออะไรดีสุดยอดไหมแม่จันโอรสที่นั่นลูกพิมลากิวยิ่งแม่จะได้ดีละไอ้ยันจูดานเนาะลูกยงมาลูกไอ้ยันจูดานก็เลยลุดยาวเนาะลูกว่าแม่เนี่ยจะได้พูดยังไงตัวชิมาชิถ้าเป็นแม่เลยจันโอรสบอกว่าพี่เอาเลยจริงอุตส่าห์ลาจามุลูกกูตรวจต่อจีเมสุยเนี่ยก็ไม่เนาะสักเล่นนี่มีอัตตาอย่างไหมเนาะทำไมเราไม่อยากเลี้ยงช่วยอะไรตาอย่างไหมเลย
ถ้าเป็นแม่หน้ามาเจงเนี่ยมือที่ตายาไม่เข้าเลยถ้าจำเรากูตัวกูจีบีเนาะดีเราไม่เนจีเนาะจำเราดีเราโตมาเนาะกูก็เอียกูก็เนี่ยมาเนี่ยเนี่ยแม่สะชดเนี่ยมากูก็แค่เนี่ยมาเป็นกาลีเนี่ยมาไอ้เสียนี่เนี่ยเฉยมากูก็เนี่ยสิงวิงวิชิโลเฮงเขาไม่เปลี่ยนสันนี่เนี่ยเฉยมากจำเราเย่อเมริกาเชียงไก่ไก่เนี่ยมาชะมาวยักลีดิเนาะฉันดีว่ามาจุยยักลีดิคูบิโอตบมาเดียดเอาให้ก้าวซาลาเปลี่ยนไม่จีแล้วเนาะอะไรจำมาลูกฉันเนาะดีใจเนี่ยลูกเราไม่ยากดอกบูฉันเนาะส่งพี่แกเด้ออะคุณแล้วเนี่ยไล่เดียร์ชาวเชียงมาไปฉันเนาะไล่ยาจูฟุกิกะสมุบแกงอ่ะเอาเรียบไปอันยูเล่ไม่ดอกอะไรอ่ะใครอ่ะฉันเนาะตีอ่ะทำไมแม่ยงจีมุจคุณเนี่ยเนาะยีแม่จะได้อู่อดูดูชาวแรงเลยล่ะสุยตอนนี้ตามมาเบียบุเนาะโกล่าสุเลยใช่ไหมจ๊ะเนาะเมฆาซาลากาซาน้าไหนมาเลยกันเนี่ยไอ้ใช่เนี่ยจะเล่าเลดามังอาดามแบบเปลี่ยนในสุยารู้ยาชีเกล้าพี่เด็กทำไมเนาะจ๊ะเนาะดีสิวันไอ้คนเราสัตย์น้องอาสุยดีเนี่ยเลยเว้ยจ๊ะเนาะยันต์บอกจ้าเลยคุณนักกงมณีจองเปียวรองอ่ะบวานะမျိုးลูกไก่นะမျိုးน่าเลยไล่ล่ะจนเราเนาะมาลูเวนโลตําบูจิจนเราဆိုလို့ရှိရင်နေခြင်းလေဟုတ်တယ်မလား तू လဲလူကိုလဲလူကိုကတော့ तू စီမံရကိုလုံနေရမယ်ဆိုရင်ဂျင်းတယ်လားကျွန်တော်လဲမဂျင်းတတ်ခဲ့ဘူးဒီမှာဆိုလို့ရှိရင်တွေ့ကြည့်လို့ရတယ်ဘဝနှမျိုးမှာကျွန်တော်ကြည်ချင်းလေးပဲပြောပြပေးမယ်နော်ဘဝနှမျိုးမှာဆိုရင်နှစ်20အထိပညာသင်တယ်အာနှစ်40အထိအလုပ်လုပ်တယ်9နှစ်လေးပဲပြင်ဆင်ဆောင်ရမယ်နှစ်ခုပေါင်းတော့60နောက်မှအိုတော့ပြီလေအပြင်လောကမှာရော260ဆိုလို့ရှိရင်ဘလူးသုံးကိုသုံးတက်လို့လဲယူမယ်ဒီလိုလားယူလို့ပါဘယ်သူမှမယူတော့ဘူးမူလိုင်စေးရုံတင်ပေးရမှာဆိုလို့အဲ့ဒီ9နှစ်ကအစိုးရလက်ကစားမှလမ်းဖေးမှာကျွန်တော်တွေ့နေရတယ်မဟုတ်လားတာမန်တယောက်နေနဲ့တို့စာဝင်းနေရေတို့ဩဇာတော်ဘလူးတောင်ယူပေးမှလဲတသမီးတိုင်းအောင်အာကိုလို့ရလားမရပါဘူးဘိုးဘရိတ်တာရင်နားမသိဘူးခုဆိုအများကြီးပဲအာကိုလို့ရရင်ရှိနေတဲ့အကြောင်းမရှိဟုတ်တော့လက်ခံလားကျွန်တော်လည်းလက်ခံခဲ့တယ်အဲ့ဒီလိုပဲကျွန်တော်9နှစ်လေးပဲလုပ်ရမယ်နောက်တဲ့ဒုတိယဘဝနှစ်20ပြင်ရပြီ9နှစ်လေးပဲနှစ်ဆိုင်နောက်ပိုင်းမှာအခုဘက်မှာလက်ရှိ9နှစ်လေးတွေ့ရချိန်ရနေပြီးတော့ဒီဘက်မှာဆိုမသိမချင်းနှစ်40တဲ့ပျော်ပျော်ရွှင်တဲ့ဘဝကိုကိုယ့်ချိန်ကိုပိုင်ပြီးတော့နေရမယ်ဆိုရင်เนาะမလိုချင်ဘူးလားမလိုချင်ပါဘူးဒါပေမဲ့အဲ့ဒီလိုရဖို့ဆိုလို့ရှိရင်ကျွန်တော်တွေ့ကြည့်မယ်ဒီထဲကလူတွေကเนาะဒီမှာအလောက်ကိုင်းနှစ်ခုကြောပြမယ်เนาะဒီဘက်ထဲကလူတွေကိုပြန်ကြည့်လိုက်တကူတော်သမားတွေမဟုတ်လားအထေအကန်နဲ့ဖစင်ကန်မှာနော်ဒါမှကျွန်တော်တို့နေကတာလာကတာကျွန်တော်တို့ယူတာနဲ့နော်တဏီမယအဖေမေတော်ဆက်ရောက်ပြောလဲမှာကျွန်တော်အလုံးမစင်မဲ့သူတို့စီလာတာတူတူပေးလားအဲ့ဘက်ကလူတွေကမနာတဲ့လောရတဲ့လောက်လေခုနကတော့နံပါတ်1ဘဝထဲမှာပဲရှိတယ်ဘာလို့ကျွန်တော်တို့မှာဖစင်ကန်ရဖို့ကျွန်တော်တို့မှာအကူပစ္စည်းမှမရှိတာဟုတ်လားကျွန်တော်လုံလုံးမယ်ဟမ်မယ်ပြီးလို့ရှိလို့ရှိရင်ကျွန်တော်တို့ကလည်းပြီးတော့နိုင်ပစံမြတော့ဘာလို့ကျွန်တော်မှအသေးပွဲလည်းမရှိဘူးလေဟုတ်လားခုမှဒီဘက်မှတော့ပြန်ကြည့်လိုက်ဖက်စင်ငံမှဆိုရင်ကျွန်တော်တို့မှဆိုလို့ရှိရင်ဘီကျွန်တော်တို့မှယင်းနီးမြောက်နေတဲ့လူရဲ့ကျွန်တော်တို့ဘီလို့ရှိလို့ရှိရင်နီးစနစ်ကိုအသုံးချတဲ့လူရဲ့ယင်းနီးဖို့ကျွန်တော်မှပစံမရှိဘူးဒါဆိုကျွန်တော်ဘယ်နေရာသွားရမလဲနော်ဒီမှာပြန်ကြည့်မယ်ဒါဆိုကျွန်တော်ကဒီပွဲနဲ့ဒီပွဲထဲမှာဆိုဒီပွဲထဲမှာဆိုရင်အသေးပွဲနဲ့လုံးမကျွန်တော်တို့ကဖက်စင်ငံရမှာမဟုတ်လားကျွန်တော်မှကျွန်တော်တို့အိတ်နေတယ်ကွာနေမကောင်းဘူးကွာဒါဆိုလို့ရှိရင်ကျွန်တော်တို့နားနေလည်းပဲဆိုကျွန်တော်မရှိလည်းဥမာလက်ပတ်နေလို့မရဘူးလားဥမာပေါတူပေါင်းပေါင်းမယ်လူဆယ်ယောက်အသေးပွဲထဲမှာပေါင်းနေတာနဲ့ကိုတရာတည်းပဲပေါင်းနေတာဆိုရင်နော်ကိုတရာတည်းပဲပေါင်းတဲ့ခင်ဗျာကိုမစင်းတော့ဆိုဘလူလာပေါက်ပေးမလဲဒါပေမဲ့ကျွန်တော်တို့ကဆယ်ယောက်ရှိတဲ့ပွဲမှာကိုရောင်ပေါင်းနေမယ်ကိုနေမကောင်းလို့နားဆိုရင်ခကြီးသွားသူတို့အလုံးလုံးလို့မရဘူးလားအဲဒါကြောင့်မလို့ကျွန်တော်တို့ဒီစီပွားရေးမှာနှစ်ပတ်နှစ်ဘဝကို3နှစ်မှ5နှစ်ဆိုရင်ပေးနိုင်တယ်အမွေနှစ်တောင်ပေးခဲ့လို့ရတဲ့ဒီလိုနှစ်ပတ်လေးငွေငွေကိုစိုက်နေတဲ့လို့စတင်ခဲ့တဲ့လူတယောက်ဖြစ်ပါတယ်ခင်ဗျာဒီနေ့နားလေသွားပြီလားလော်လော်လေးပဲနော်အခွင့်ရလော်လော်လေးပဲဘယ်မှာမှအမွေနှစ်ပေးလို့မရအောင်လေအနာဂတ်မှာကိုခေါ်လာတဲ့ဂျီဝမ်းမှမဟုတ်တီတီမတီတီကျတော့ဘယ်မှာတယောက်ညာမှာတယောက်ပဲဟုတ်လားဟိုမှာကိုခေါ်တဲ့ဂျီဝမ်းအောင်မြင်မှာကိုအောင်မြင်မှာဆိုရင်တော့တမျိုးပဲ3နှစ်5နှစ်ပုံမှန်ကြိုးစားသွားလို့အောက်မှာဘယ်တယောက်ညာတယောက်အောင်မြင်သူတွေ့ရင်ကြိုးစားရလို့တွေ့ရင်ဒုဗ္ဗဝါလည်းပြောင်းလဲလို့ရတယ်เนาะဘလောက်ကောင်းလဲခင်ဗျလို့ချင်လားလို့ချင်ပါ
ลูกเองเนี่ยเล็กกว่าแต่เจริญใช่ไหมกันเนาะเนาะถ้าเป็นแม่เนาะจันนโรสัตย์เนี่ยใช่ไหมเยอะแค่ไหนอันนี้ทุกคนมาจ้วงจริงเลยใช่ไหมยังไงก็ยังไม่รู้ตัวตรงแม่เนี่ยดีนี่ยังมันต้องแข่งกันนะจันนโรเลยเว้ยอันนี้ทุกคนสัตย์เลยเราได้ข่าวมามาจ้วงจริงเลยครับมาช้าจริงมู้จะโกงมีจังเลยก็ว่ามึงเจอได้บุกมาลุ้นกันใช่ไหมล่ะทุกคนมีสิ่งเลยก็ว่ามึงเจอได้บุสิ่งแวดล้อมเลยน่าเลยมึงเจอได้บุเอาหน้าเอามีจริงเลยไอ้เช่นมาดีอันนี้ท้าวมิงลาบากมีอาสวรรค์เนี่ยมาจ้าจิมูลามาพยองเนี่ยไม่เอาวิมังเอาลาขอเนาะพี่โอ้ยอาโปโลดีวะเนาะไม่ยอมไม่ยอมโน่ประตูยาวละแต่แกไอ้เนี่ยมาเลยชีดงช้าดงจันโอเล่พี่แค่บาร์เลยขมยาบาร์โอเล่ตัวโอ้ยทีมาเล่กูว่าโลจินได้ไปชีเดแต่เป็นเนี่ยแต่แกลดด้วยเลยเนาะไม่ยาเดบุลดด้วยเลยเว้ยไม่ดีเดบุไอ้ใช่มาตัวจรวดเองเนาะอ่ะแค่แค่เราเชิงเดเชิงลูกเปลี่ยนลูกยาเดส่งพี่เชิงแม่แกมือไปลูกได้พี่แกมาเรามาลุยอารมณ์นัดว่ามาดีสิวายมาด้วยแม่ลูกยงจีละจันโอ้ก็ไม่ยงก้าวไปนั่นไม่ได้จะวายเลยเปลี่ยนว่าฮัลโหลจรวดเนี่ยจรวดพ่อเปลี่ยนอยู่จันโอ้ไอ้แค่แค่เราเชิงอดุยขอเนาะจรวดเองส่งพี่เชิงแม่แกมือลูกได้เนาะจันโอ้ไอ้ใช่มาตัวจันโอ้เส้นนั่นเลยกูว่าเลยอะเนาะทีเป็นมาตัวจันโอ้รู้อเมียวยาโบเดะเลดด้วยขอเดะดีลูอดีมพูดชีเดะอันเล็กก็ลามยาวเวลุชีเดะแต่เป็นมาไม่เล่านายไม่มาด้วยนะปีก็มาพี่นายมูมาด้วยยาวละมันล้วนมาด้วยด้วยยามาเบคมีแต่เป็นเมียพยองเลยตัวอะไรลูอาลวารอทีเป็นกูเบยุ้ยเจ๊กเลยจ้าโซนอะไรลูอาลวารอทีเป็นกูเบยุ้ยเจ๊กเลยมาเบคมีบอลลูนเลสุยจันโอรุก้าพยองเลจันโอลาลามอลล์ท่านสมุจันโอรุอายุสั้นเลยอยากไปกูยาเลยกูเอามีมูอายุสั้นเองเอามีมูยามเองจ้าชงเนวีเบมูเลยอายุสั้นเองอายุเนี่ยจ้าชงจีเมพี่ยามเองท่านสมุจันโอรุเป็นเนี่ยอายุสั้นเองเอามีมูอายุสั้นเองทีเนี่ยเลยมากูเอ๋นะขอลาเลยลุงเนี่ยดีวิสลูบิดอสัตย์เลยลูกไก่ไล่บาคมีเนาะจันโอเล่ไปไอ้โลเชนว่าจงเอ๋ดีเบลโลอายุสั้นแค่ไม่ตัวดีซีมามาตัวยาวเดียวนี่มีอะไรดีดีลุยเลยจันโอเล่มาโม่แต่เนี่ยจันโอ้ก้าเปียมีกบว่าวันเปียมีเนาะบาลโลเล่สุโรจีสุโรจีจันโอเล่ง้าวเอาเมียลูกเป็นเมียสุโรจีบาเบบีจีเมียสุบิดาบ่เนาะจันโอ้สุโรจีอะไรนี่พี่อะไรเนี่ยตายมีบิดาเชื่อเสกเลยเนาะถ้ามาเป็นเนี่ยพี่พี่จะหดใจไหมเนี่ยพ่อเนี่ยพี่พี่พี่มาไล่เหรออัดดูตะวันดินไอ้แต่เด็กโจ้สาวพี่โดนลูกแข่งกันสุรุ่ยมันเนาะฉันนั่นเองส่งพี่เจมมาแข่งกันกูเรียกเรียกพี่องเล่นกันมาหอบบ้าบูตาสุ่ยนั่งเงินกันอะไรพี่เนาะฉันนั่นอยู่ที่ยังมั่งบ้างเนาะยงจิมูน่าโจ้ตาลาเร่ปะดาวยารุ่ยเนี่ยพี่ป่าเร่ขมยาเนาะตาสุรุ่ยฉันนั่นเองยงจิพี่ลาเร่เสวาจีเร่กูจีเร่ปะเลนจีเร่ขมยาเนาะตูรีพี่มามันยิ้มเอวเนี่ยมาดีมาดีเนี่ยวันเมื่อตัวเรียจโน่เย่อะไรไม่ใช่เนี่ยจีดูไปเลยแบบพี่เด็กคนนี้เนาะแล้วว่าอะไรไม่ใช่อยู่เนาะเชื่อเอาเนี่ยอะไรตัวเรียนเนี่ยทำไปไหมเอามีลุ่มยาวละคุณน่าตัวเรียนอดีตวันเนี่ยได้ไหมเอามีลุ่มยาวละตะเกียบอะไรคนนี้เนาะกูโกรธเลยไปเปล่าอีนายารุ่นเนี่ยกูโซ่เนี่ยกาดาลากาดาหน้าอีดาตันนี่จดเอาชีพคนนี้แต่เราเองเว้ยเลี้ยงต้องมางาต้องแบนเนี่ยท่านนั่งมาเย็ดตีเรียลุยาพี่ป่าเรื่องคนนี้ดาบิแม่จันโอรุเลยบลาเวจีก็จะเจอเลยเนาะส่งพี่ปีดาบีสุยจันโอรุมาอดุยขอเลยเพียงเลยยามเอทียาเลี้ยวจันโอเนเนเลยอดุยขอไปจันเลยเนาะเฉยไม่ใช่เราตัวนี้ไม่มีอะไรต้องไปเนาะแต่โมดีมาแต่โมชีเลยอันไม่เป็นหน้าเราจะเป็นมีอะไรเราเปรียบเปรียบไปเนาะปีกูบ้างส่งพี่เนาะอันไม่เป็นหน้าเราเนี่ยภาษาไอ้กูไก่นาเร่เนาะลูดิอาหาตัวเร่โอ้อันไม่เป็นเนี่ยสักกูก็เปรียบเลยมีเตยบีดอมมามันเลยมาเนี่ยกว่าเลยมีเลสักกูบาเบกว่าเลยตาบีเม่แต่อีสักภาษากับบาเบียเจอเลยมีพี่น้องแม่เนี่ยตั้งเงี้ยจีเน่งาบาสักกูเบ่เลยงาไม่ปงเนี่ยมาตุยล่ะเลยภาษาไม่ปงเนี่ยมาตุยล่ะแล้วมาบ่มาจ่ายเอาตุยล่ะงาลูเรียแต่โมทาบีโดชิจารุงามีลูเรียชิกิบีโดโลจิตันเมจาร์เอเร่ตาบีเม่เลยมีงาโรเร่ไม่ปงเนี่ยมาเบ่เลยสักกูจีโน่ตุยเร่แต่โมจีมาตุยจูเลยเนี่ยอาจจะเล่นเนี่ยรามาดูบ้างไหมฉันเอาสโลเนี่ยถ้าเล่นสกูอาพี่ด่าเขาเนาะถ้าเล่นสกูอาพี่ด่าไอ้สกูอาฉันเอาลูดายสวยเหรอ
็แต่งโอเบลูเป็นเป็นยามาสิเลยสักกูลาปัสสันละปัสสันพี่น้องยี่โกโก้ทำมุชยังเนี่ยไหมทำไมไม่ปัสสันกาเลบิดอจรุพิชิเนปัสสันลูกจ้าเลยกูเล่าหนีเรื่องเล็กๆเหรอปัสสันลาสักกูละลูกโตมาแล้วมาละโอริสินปัสสันเป็นไหมไม่ใช่ปัสสันไม่เป็นมะกาวลูกไม่เป็นหรอจนนอนรู้เลยกางเลยแต่เนี่ยกบมาถึงคุณลุงแต่มุชิชิต้องส่วนกุญยาละเปล่าเลยภาษาตัวถ้าตัวไปยารู้ถ้าจำเราจนนอนรู้ก็เปล่าไม่ได้จีนักันเนาะที่ยาเลยที่คุณเปล่าไหมถ้าตัวไม่ตัวก็ไม่ตัวภาษาภาษาเรายงจีเลยถ้าตัวยี่พัจจิลุยาเลยพัจจิไหมยงจีเจ้าเลี้ยงมาเองเลยบอกว่ากันมันโตเต็มอ๋อแต่ไม่ตัวเราไม่ตัวเราตามโมชี่ยาลูดาเปย์ดาบิเม่ใช่จิโรยานอ๋อแต่ขาดเลยมาใส่ชีเนี่ยสองดาบิเม่เลยอุติเจ็บเปล่าไรดีเปล่าเตยังไม่โอ้ล่ะฉันเอาตะล่าวงเวตะตองตะตองเวเป็นไหนเนี่ยเนี่ยตะล่าวตะเต็งเวตะเต็งเวลูจีเนี่ยส่วนใหญ่มาเป็นไหนเนี่ยมางงวิจูซามาล่ะเป็นไหนเนี่ยเอาเปล่าวิจูซามาล่ะอะไรพี่เวกมีอ่ะฉันรู้เองยงจีเจ้ารวยไหมมีอ่ะมาเป็นไหนนะอีนี่จูด้าเองฉันนั่นแหละมายามีติโลเปียงมีรอจูด้าเกล้าพี่เด้ถ้าพี่แม่เลยเว้ยมายาเปียงมือเลยนั่นแหละจะเสียงตัวไหมเนาะแกงเอาจีโอแทงซาบีรองาตันนี่ใจเปียงเลยมาเว้ยกว่าลูกมันเล่าอย่างยาละจนเล่าอยู่มาเรื่องมาละไอ้ยาเล่าเปียงเลยมาที่มามีจังลีเนี่ยเนาะขยิวลูกเว้ยมีจังลีเขาไปแก่ละแล้วมีตันนี่ใจงาไปจะได้ยาวมาไปเลยหัวสาวนู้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 เนี่ยฉันรู้ยังเงยอยู่เลยเชียงนี้เลยไปกงด้วยลูกไปเขาเด้อแต่เนี่ยมันเล่าไหนเนี่ยเชียงจีงาแต่เนี่ยเช้าตามาไปกว่าทำไมเนี่ยฉันรู้มันเล่าไปเนี่ยเช้าตามาไม่ละเจ้าเจ้ารู้อาจารย์มันเนาะเจ้ารู้ยังยงจีเจ้ารวยมาเลยไปบอกว่ากันมาดูเด็กผู้เปียงที่เปียงมีจุดได้ยังไหมเอามีมุสอัตวายุที่ด้วยยังไหมแต่แกเล่ากูก็ไทยสาวนี่มาสุยอะลูกพี่ตัวไหมพี่จีล่ะอันนั้นเราอยากได้เลยดูมันจีเราเลยอายุเจ็ดวันนี่ฮัลโหลดูเช้าเสียคนเสียมาเอาเมียสวยสิงแห่งข้าศึกเลยมันจีเราฮัลโหลไปเลยล้มเลยมีอยู่จะจะที่ไหนอ๋อเปล่าชิโนยาล่ะแต่คนเสียยาตาต้องเงยมาโจทานพี่เราจะมีอยู่ที่อื่นละมาเป็นไหนเนี่ยเนี่ยมาจะโจทานเนี่ยมาซาเป็นไหนเนี่ยมาจูซายมันกองละน้าส่งเนี่ยเจ้าเปียไม่แม่เนาะสาบไปจีโรยาจะลาไปจีไหมเจ๊สิบีล่ะอาจารย์ไปชั้นสามมาแล้วแม่จะรู้ว่าสายไหนดูเล่าเองเล่าตลอดไปเลยตะเกียบไปเลยถ้าไม่แม่จะตะเกียบเอาเงินดูสิล่ะไม่สิล่ะกูก็พยายามเมียมาพี่เด็กสายชาแม่จะรู้อากงไปเลยเนาะทุกมาจีจะรู้เลยทุกมาจีล่ะโอ้แบงค์ก็จีไรลุยันเลยไม่ย้ายไม่พิอบุท้ายนี่ไงมาจีเอาเงินดาวนี่แล้วฮะไม่ย้ายย้ายที่ลุยันบ้างล่ะถ้าสมมติเรายงจีโรยาเนี่ยถ้าเกิดเรื่องส่วนใหญ่อะไรเนี่ยดูแม่บ้านวิบีเอามาทุกคนวิบีดูเสียเวลาเราอยากกันเนี่ยที่ไหนมาหาเบจินาการ์ดถ้าเกิดเราเองถ้าเกิดยาเนี่ยไม่จะรู้ถ้าเกิดเอามีจินาลาพิจารณาอย่ามาต่อเรื่องอะไรสักอย่างเลยตอนนี้สิ่งนี้มาโอเปอร์กับอะไรกันเนี่ย